ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงินเนาะ จินาอิตวย แล้วก็นายอเนก ชัยกาวิน ตันไปหาคุณพ่อสอนชัย ชัยกาวินตวยนะ และสะพานบุญเนี่ย ป้อแสวง แม่แสงคำ ใหม่ใจนะ บ้านตาลุกสัน ตาลุกบ้านสันอะนะ เปิ้นอยู่ตำบลหนองล่อง ว่าเปิ้นก็อยู่อำเภอเวียงหนองล่อง ทำบุญตาน ทำอุทิศบุญกุศล แผ่ผายใยบุญไปหาป้อบุญตัน แม่แก้วลา ต๋าคำ แล้วก็เจ้ากรรมนายเวรตวยนะ อันนี้ก็คือเจ้าภาพวันนี้เน่อ ศรัทธา บึกก็เคมน้ำหยาดเน่อ แม่แสงคำ หลับอยู่ก้า เอาละ เป๋นธรรมบรรยายนะโยมเน่อ ธรรมขันธ์ห้าก็มีในตั๋วเฮานี่หมดอะ ศรัทธาญาติโยมนะ ก็เรียบเรียงโดยพระครูอุดมศรัทธาคุณนะ เป๋นจะใดลองฟังผ่อเนาะ ตุ๊ลุงจะตั้งนะโมไว้ก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะติมัง เสตะมันตนาติ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งอาตมาภาพก็จะได้น้อมนำเอาคติธรรมกำสอน ในตางพระพุทธศาสนามาจี้แจ๋งแถลงไข หื้อแก่บรรดาป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลายเนาะ เปื้อเพิ่มเติมเสริมความฮู้ความเข้าใจ๋ในสารธรรมอันเป๋นตางน้อมนำหื้อเกิดศรัทธา ปสาทะ ความเลื่อมใส ความปราโมทย์ ก็เกิดประโยชน์แก่จีวิตเฮานะ ความจริงนี่ก็ก๋านฟังธรรมนี่ก็เป๋นก๋านเพิ่มอาหารใจ๋ปรุงใจ๋เน่อ ศรัทธาเน่อ อาหารก๋ายเฮากิ๋นตึงวันน่ะ อาหารใจ๋ก็คือธรรมะขององค์พระสัมมาสัมพุทธเจ้า อาหารก๋ายเฮาก็บำรุงปรนเปรอกั๋นตึงวันสองคาบสามคาบนะ แต่สิ่งน่าสังเกตแล้วก็น่ากึ๊ดน่าคิดนะ เปิ้นว่า คนเฮาเนี่ยจะกึ๊ดหรือไม่ก็บ่ฮู้ บ่ฮู้ได้ คือเวลาตี้เฮาอยู่ดีกิ๋นได้ บ่มีโรคภัยไข้เจ็บอะหยังมาเบียดเบียนเนี่ย ลุงเอ้ย เฮาก็อยู่ดีสบาย สุขสบายก๋ายสบายใจ๋ สมบูรณ์กู้สิ่งกู้อย่างเนี่ย ฐานะก็ปอมีอันจะกิ๋น ปอกิ๋นปอใจ๊นะ ก็บ่มีใผจะมาสนจิตสนใจ๋ในก๋านฟังเตสน์ฟังธรรมสักเตื้อนะ ตี้บ้านตี้จองก็ต๋าม ถึงแม้จะมีก็มีหน่อย เช่นนะ ทำบุญวันเกิดก้า สืบจะต๋าก้านะ โดยเฉพาะก็คนปื้นเมืองเฮานี่นะลุง คนบ้านเฮา คนบ้านนอกบ้านนา คอกนิคม ถ้าเถิงวันเกิดก็ต๋ามนะ วันอะหยังก็ต๋าม ก็อย่างอั้นอย่างอั้น ทำเป๋นพิธีอะ อี้วะนะ ทำเป๋นพิธี แม้ตี้สุดในปัจจุบันนี่ ในวัดในวา วันพระวันศีลก็จะมีคนไปฟังเตสน์ฟังธรรม ตักบาตรหยาดโปงกั๋นก็มีหน่อยนะ ศรัทธาเนาะ บ่กึ๊ดก็น่ากึ๊ดเหมือนกั๋น ถ้าบ่กึ๊ดก็น่ากึ๊ดเหมือนกั๋น เอา ผ่อคนเก่านี่ก็หายไป หายไปนะ อย่างคนนอนวัดอะลุงเนาะ ก็คนหน้าเก่าเนี่ยก็เปิ้นเส้งบุญไปก่อน หมู่ใหม่มันเข้ามา มันก็ว่าเป๋นไปก๊าไปขายก็ขาดทุนไปเอ้ยนะเนาะ แต่ในยุคคนยุคปัจจุบันนี่ นิยมไปฟังเตสน์งานศพอะ หั้น นิยมไปฟังเตสน์งานศพ งานขาวดำ กั๋นเป๋นจ๋ำนวนบ่ใจ้หน่อยเหมือนกั๋นเน่อ ถ้าว่าบ้านใดถ้ามีศพตั้งอยู่ 3 วัน 7 วันก็ดี ก็จะมีเตสน์ตึง 3 วัน 7 วันทุกคืนน่ะนะ จะได้นิมนต์พระสงฆ์มาเตสน์ มาสวดอภิธรรม ถ้ามีหลายบ้านตรงกั๋นเนาะ บ้านนั้นก็มีงานขาวดำ บ้านนั้นก็มีงานขาวดำ บางครั้งบางที พระสงฆ์ก็จะฮับสองแห่งนะ เอาวันนี้สองตี้นะ ปู่จ๋ารย์นะบอกว่า โต วันนี้นี่สองเด้งเลยนะ โอ้ สุมาเถอะ วันนี้สองตี้กั๋นนะ บ้านใต้นะ บ้านเหนือน่ะ สมมุติมันมีพร้อมกั๋นเนี่ยนะ เฮาไปเจ้าหน่อยเน่อเนี่ย งานแรกเนี่ยก็เอาปูนผิวเอากั๋น เอาเก้าใบไปไว้อะตุ๊ ไว้ตี้ มันสองตี้เนาะ มันได้กิ๋นบ้อมมันก็บูจานเนาะ เรียกว่าเวนเทนนี่ เพราะว่าแต่ละวัดนี่ ครูบาอาจ๋ารย์พระสงฆ์ก็มีหน่อยนะ มันบ่ครบ ต้องไปนิมนต์วัดอื่นมาแถมประกอบพิธีรวมกั๋นนะ ศรัทธา วัดไหนก็สองต๋นสามต๋น มันบ่ครบสี่ครบห้า ก็ไปนิมนต์วัดใต้วัดเหนือ ยิ่งชนบทบ้านนอกบ้านนาอย่างเฮาเวลานี้นะ หาตุ๊เจ้าลำบากยากยิ่งเน่อ ศรัทธาเอ้ย บางวัดก็มีตุ๊เจ้า มีตุ๊ปอทายต๋นเดียว มีกับหมาห้าโตหกโต ดู เนี่ย แน่ บางทีคนก็มาติดอกติดใจ๋สำเนียงก๋านเตสน์ของตุ๊เจ้าบางต๋นเนี่ยนะ โอ้ย ตุ๊เจ้าน่ะเปิ้นมาเตสน์โม่นนำเลยนะ โน่นนุ่งนุ่งนี่นะ มันก็จะเตสน์แบบลูกทุ่งเนาะ มีกาบ มีกลอนย้อมจิตย้อมใจ๋ศรัทธา เป๋นตี้ละเมาเอาใจ๋ปอสมควรเลยนะ ปรากฏว่าตุ๊เจ้าต๋นนั้นนี่ บ่ค่อยมีเวลาพักผ่อนเน่อ จะมีคิวยาวจองกั๋นตลอดเหมือนกับนักร้องลูกทุ่งฉะนั้น แต่กั๋นเนาะ นักเทศน์นี่เปิ้นจะลำได้อยู่นี่ ก๋านใผมานิมนต์ตุ๊ลุงอะนะ ก๋านนำมาลายโผล่นี่ตุ๊ลุงไปก่า มันบรรยายเปิ้นนี่มันจะอย่างนี่ อันทำมาลายโผล่นี่มาเถอะ ได้กิ๋นบ้อมเลยนะ เออ อันเป๋นความจริง คนรุ่นใหม่เขาจะปอใจ๋เนี่ย เพียงเป๋นพิธีเต้าอั้นนะ สาระแก่นสาร บ่จ๋ำเป๋นตี้จะต้องมากึ๊ดนักนี่ ฟังเอาโม่นเนี่ย มันโม่นมันเหมาะ เพราะมันเพราะเหมาะใจ๋ เคลิบเคลิ้มไปต๋ามอารมณ์ตี้ได้ฟัง ก็เต็มใจ๋แล้วเอ้ยนะ เปิ้นอื้อเสียงเด้อ ฟังลา แล้วก็จาวบ้านเนาะ จาวพุทธเฮานี่ส่วนมากนี่ก็ยังเข้าใจ๋ว่าตุ๊เจ้าเตสน์สวดนั่นนะ เปิ้นมาเตสน์หื้อคนต๋ายหื้อผีฟังโดยว่ะ เออ ซ้ำพ่องเปิ้นไหว้จะดี เฮ้ย สูเขาไปไหว้ยื้อนะ เปิ้นไหว้ยื้อ เปิ้นเตสน์หื้อผีฟังบ่แน่น่ะ สูเขาใค่ต๋าย ก็ว่าไป ไปเกิดไปเกิ่งไปเนี่ย เออ เปิ้นเตสน์หื้อคนฟังนั่นแหละ คนตี้มีลมหายใจ๋เนี่ย คนต๋ายมันไปฟังอย่างใด เออ มันฮู้สึกเนื้อสึกตั๋วแล้ว จะหันได้ว่างานศพเนี่ยก็จะมีเป๋นพิเศษนะ คนนัก แต่ก็บ่ใจ้มากเป๋นพิเศษโดยก๋านฟังนะ ศรัทธาเนาะ ซ้ำเติมก็มาอู้มาจ๋ากั๋น เฮฮาสูนเส เฮฮาสนทนากั๋นไปนะ เตอตุ๊เจ้าก็เตสน์หยัง หยัง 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 บางทีก็กิ๋นไปหลิ้นไปสนเสเฮฮากั๋นไป จึงเป๋นพิธีเปิกนอกนะ บ่เถิงแก่นในแต๊ บ่ใจ้เนื้อแก่นแต๊ ฟังเอาพิธีบ่ดาย ในก๋านไปงานศพเนี่ยก็ควรจะน้อมนำมากั๋นเนาะ เอ๊ะ วันนี้ตุ๊เจ้าต๋นนั้นนี่เตสน์เข้าท่าเว้ยนะ ธรรมะตี้เปิ้นเตสน์นั่นน่ะ เฮาลองฟังผ่อลอน่ะ เอามาพิจารณาก่าหลวงเอ๋ย เออ หลวงเขาพิจารณา เออ พิจารณาว่า โอ้ คนเฮานี่ เปิ้นเตสน์ว่า คนเฮามันก็เกิดมาก็เมาะอี้อะนะ คนเฮาเกิดมาทุกคนจะต้องตกอยู่ในภาวะอย่างเนี้ย บ่ว่าจะคนยากดีมีจ๋นก็จะต้องพลัดพรากจากกั๋นไป จากของฮักของชอบใจ๋ไป เอี้ย ก็ย่อมจะหมองเหงาเศร้าโศก ก็บ่มีวิธีใดตี้จะยะเตียนอะหยังตี้จะหื้อผ่อนหายคลายทุกข์นะ นอกเสียจากว่าก๋านฟังธรรมนะ ตี้คนเฮาตี้นับถือพระพุทธศาสนาก็ไปอาราธนา ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้ามาเตสน์มาสวดอภิธรรมกั๋นนะ ก็คือจุดประสงค์นะ เปื้อจะหื้อฮู้ความจริงในจีวิตนะ เอาธรรมะเนี่ยมาเป๋นหลักใจ๋ จะได้เข้าใจ๋เหตุผลของความจริงของจีวิตว่าเกิดแก่เจ็บต๋ายเนี่ย มันเป๋นของธรรมดา มันมีเกิดขึ้นในเบื้องต้น มีความแปรปรวนในท่ามกลาง แล้วก็มีความแตกสลายไปในตี้สุด เนี่ย แล้วเฮาก็จะหยุดกึ๊ดนึกพิจารณาตั๋วเองว่า เออ จะบ่ได้ลืมตั๋วเมามัวประมาทขาดสติเนาะ คนเฮามันก็เหมาะอี้เอาตึกต๋ายนะ วันนี้เฮาเป๋นคิวเปิ้น วันหน้าอาจจะเป๋นคิวเฮาเอ้ยนะ ฉะนั้นเฮามากึ๊ดเถิงอย่างอี้แล้วเนี่ยนะ ศรัทธา คนเฮานี่จะรวยเปงฟ้าก็ต๋าม จะอยากได้เข็ญใจ๋ก็ต๋าม มันตึงตึกเก๊าไม้หลงอะนะ มันไปตึงเถิงป่าแหว มันก็ว่ามีเงินร้อยล้านปันล้านส่งตึก ส่งไปตี้โรงพยาบาลนะ มีลูกมีหลานก็ส่งตึกป่าแหวป่าจ๊า สองก้ำหน้า ฝั่งก้ำหน้านั้นแล้วแต่เฮาอะนะ คนตางดีตางชั่วก็แล้วแต่บุญเฮาทำ กรรมเฮาสร้าง จากนั้นก็รีบสร้างแต่คุณงามความดีนะ บำเพ็ญบุญกุศลไป เมื่อตั๋วต๋นเฮายังมีจิตใจ๋เตียวดุ่มๆ เนี่ย มาหวังใจ๋อย่างตุ๊ลุงว่านั่นน่ะ มาหวังใจ๋เฮาต๋ายไป ลูกหลานมันจะตานหื้อเฮาก้า ขันข้าวอ่ะ โอ้ ลิ้นสองเหงือกนะ กันว่าลิ้นสองเหงือกนี่ โอ้โห น้องหล่องนึ่งไข่โหว่ะ กับ 009 ลิ้นสองเหงือกมันเป๋นจาใด ก็มันหายากกั๋นเนาะ หายาก็เหลือตึงวันนี่เขายังใค่ใจ๋ใส่เฮาเนี่ย เนาะ ไปหวังใจ๋กับลูกกับหลานหน่อย ทำไปเต๊อะลุงเนาะ ไอ้ล่ะ มึงเขาจะไปว่าใด แม่มได้ไป เอาฝากฮ้อมไว้บ่า จะบ่ได้ต๋ายจากคุณงามความดีเนาะ ดังบาลีเปิ้นได้ตรัสรับรองไว้ว่า อัปปมัตตานะมิยันติ เนี่ย แปลว่าคนเฮานี่บ่ประมาท คนเฮานี่บ่ประมาท บ่มีวันต๋าย ดังนี้นะ จีวิตคนเฮานี่เหมือนกับสายธารา ก็คือสายน้ำ ญาติโยมตังหลาย มันไหลไป ผ่อน้ำท่วมเนาะ มันจะไหลปอกดู มันไหลไปตางหน้าตี้เดียว ลุ่มตี้ไหนไหลไปตี้หั้น ปุดต้นไหลตะลน ตะลนอะ เอาผ่อในโทรทัศน์เนาะ สายน้ำนี่ค่อยๆ ไหลไป บ่เหือดแห้ง แล้วมันก็เหือดแห้งไปทีละน้อย ทีละน้อย แน่ ปิ๋นหนุ่ม ปิ๋นสาว แก่เฒ่าชรา และมรณาไปในตี้สุด ดุจสายน้ำตี้ไหลล่องไป ไม่ไหลกลับคืนมาอีก พระพุทธเจ้าเปิ้นได้ทรงอุปมาเปรียบเทียบจีวิตสังขารไว้ว่า สังขารประกอบไปด้วยขันธ์ห้า หั้น ตั๋วเลิงเปิ้นนะ ขันธ์ห้านะลุงนะ ธรรมนี่เลิงขันธ์ห้าเนาะลุงเนาะ ขันธ์ห้ามีหยังพ่อง ลองตายบ่เหรอ ก็ขันธ์ห้าไปมีหยังตุ๊ ก็มีพระพุทธพระธรรมพระสงฆ์นะกะ โอ้ บ่ใจ้อยู่ใด อันนั้นมันสร้างบ่ได้นี่ อันนั้นมันกุญแก้วตังสามนี่ เพราะนั้น สายน้ำ แปลว่าขันธ์ห้านี่ก็คือรูป เวทนา สัญญา สังขาร และก็วิญญาณ เนี่ย รูปคือหยัง รูปนั้นก็คือ เปิ้นเปรียบด้วยฟองน้ำนะ ธรรมดาฟองน้ำปรากฏขึ้น ในขณะตี้น้ำมัน มันนั้นเอ่อนองอะนะ อย่างน้ำนองเดี๋ยวนี้เนาะ มันไหลไป มันจะมีฟองน้ำดู น้ำมันจะแตกเป๋นฟองนะ ผ่อในลอยตุ๊บป่องตุ๊บป่องไปในเป๋นดีงามแหละ ไปต๋ามกระแสน้ำเนาะนะ ฟองน้ำนั่นนะ ผ่อก้อยดูก็เพลิดเพลินต๋า แต่ก็ปรากฏว่าอยู่ในชั่วขณะ อยู่ได้ชั่วขณะแล้วก็มันก็แตกดับหายไป นี่ ฟองน้ำนั่นนะ ก็มันน้ำตุ๊กไหนมันมีโป่งไงอะนะ ผ่อแล้วหลง ต่างนาก้ำย้ายมันได้มีโป่งไงเนี่ย มันไหลไปมันค่อน แล้วก็เวทนาเหรอ เวทนานี่ก็เหมือนกับต่อมน้ำธรรมดา ธรรมดา ต่อมน้ำหยาดหยดลงมาจากน้ำค้างต่อมกลางคืนน่ะ โอ้ เปิ้นเปรียบเหมือนเหมยอ่ะ มันอยู่บนยอดหญ้าเนาะ เฮาผ่อนะ ฝนตกมาแล้วก็มันค้าง มันกลางคืนมันค้างอยู่บนยอดหญ้า หรือว่าฝนตกใหม่ๆ นะ ก็จะมีต่อมน้ำหยดลงใส่ใบไม้ ใบตอง ใบหญ้า ใบตองนี่นะ แสงแดดระยิบระยับ นี่ ก็มันต้องกับแสงแดดระยิบระยับ เหมือนกับประกายเพชรน่าผ่อน่าซม แต่ เนี่ย เปิ้นมีแต่นะ แต่บ่เมินนานเต้าใดเน่อศรัทธา อนิจจัง มันก็จะถูกสายลมและแสงแดด ดับเหือดแห้งไป เนี่ย มันก็ดับเหือดแห้งไป อันนี้ก็คือเวทนา แล้วก็สัญญาลอ สัญญาก็เหมือนพยับน้ำ จะฮู้จักอะหลวง พยับน้ำ บ่ พยับแดด พยับแดดนะ เฮาอยู่ไก๋ๆ เนาะ ผ่อลอ ปิ๊นเปียววิดวิดวิดนะ พยับแดด ปิ๊นเปียววิดวิดวิดนี่นะ เฮาไปหนตาง น้ำตาหนตางอัน ตางหน้าปู้นนะ โอ้ มาปิ๊นเปียววิดวิดวิด อันน่ะ พยับแดด อันนั้นแหละเป๋นเพียงเงาลางๆ วับๆ แวมๆ เหมือนกับภาพลวงต๋า เนี่ย เฮาอยู่ก๋างตุงก๋างนาผ่อนะ มันปิ๊นประกาย ปิ๊นวับๆ แวมๆ น่ะ เหมือนอย่างน้ำอะ มันลวงต๋าเฮาน่ะ บ่คงตี้ แล้วก็มันก็จะหายไปนะ พยับน้ำนี่นะ ว่าพยับแดดนี่นะ แล้วหยังแหม สังขาร นี่ สังขารเนี่ยเหมือนเก๊ากล้วย ว่า เก๊าหยวกเก๊ากล้วยเนี่ย ธรรมดาต้นกล้วยนี่ มันเป๋นลำต้นตี้หุ้มไปด้วยกาบ เนื้ออ่อน บ่มีแก่น บ่มีแข็ง ต้นกล้วยนี่มันก็เป๋นบุญเป๋นคุณของมันเน่อ เอาแก๋งก็ได้ดู แก๋งกล้วยใส่หยวกก้าไอ้น่ะ แล้วเอามาซอย แล้วเอาตุ้มหื้อหมูมันก่อน ซอยหยวกนะ แล้วก็กาบมันเนี่ย ปุถะไปถามป้อหลามป้อจานนะ เปิ้นหักต๊อบหักแต๊บ ไม้เสียบหันเสียบ เป๋นสะโตงแล้ว เนี่ย กล้วยนี่มันได้หลายอย่างดู ตองมันก็เอาห่อเม่ง ก้านมันก็เอาแป๋งปืนนะ แป๋งม้าก้านกล้วย แล้วก็ไปบ่ปอนะ ต้นกล้วยเนี่ย เอามาแป๋งเต๊าตังสี่ก็ได้นะ เต๊าตังสี่เลื่อนลอย เอาไม้เสียบปูนเสียบปีก็ได้เป๋นเต๊าตังสี่ละ ไปบ่ปอเอามาเป๋นต้นเงินได้โล เอาไปตัด ตัดเอา ก็คือฮ้อนก่อนมาใหม่เนาะ เณรเหมือนเณรใหญ่เนาะ เณรเปิ้นอยู่ดอยเนาะ เณรไปตัดเอา เอาต้นกล้วยมาหื้อตุ๊ลุงก่อนเนาะ จะเอาแป๋งต้นผ้าป่าเนี่ย เณรก็กำผ้าไปตังอย่างเดียว ปอด ปอดเก๊า ปอดปลายอะ โยงใส่บ่า ก็มีก็เก๊า เก๊ามันปิ้นดุ่นหื้อนั่น มันบ่เข้าใจ๋ ต้นกล้วยนี่มีดีหลายอย่าง ปี๋มันเอามาใส่ขนมเส้น เอามากับเต้าเจี้ยว นี่ เอามากับน้ำพริกป๋าน่ะ เหมาะนะ เนาะ ปี๋เอามาแก๋งปี๋ แก๋ง 12 เดือนน่ะ ใส่ผักละ เถิงไหนอะ น่ะ วับวับแวมแวม เหมือนภาพลวงต๋า บ่คงตี้ น่ะ แล้วก็มันก็เลือนลางหายไป สังขารลอ เหมือนหยัง สังขารเหมือนต้นกล้วย ต้นกล้วย ต้นอ้อย จอน้อย ตุงใจ๋ เบี้ยหมาก วัตถุตังหลายเนี่ย ธรรมดาต้นกล้วยนี่มันเป๋นต้นตี้มันมีก็กาบห่อหุ้มนะ กาบห่อหุ้มอ่อน ก็บ่มีแก่นในนะ บ่คงทนเหมือน บ่เหมือนนะ เวลาว่าลมมาก้าพายุมานิดๆ หน่อยๆ มันก็กุนก็ล้มไประเนระนาด กล้วยนี่เปิ้นควายงานเข้าเนี่ย ปวดควายงานเข้าไป มันถูกเก๊าเก๊ากล้วยเฮ้ย ควิดอะ ควายงานนี่นะ มันถูกเก๊าเก๊ากล้วย ควิดแล้ว แล้วต่อไปสุดท้ายวิญญาณ แน่ วิญญาณนี่มายาเน่อ เหมือนมายา มายาเป๋นสิ่งตี้ทำหื้อปลาปลื้มลืมตั๋ว นี่ ผ่อบ่หันความจริงความเปลี่ยนแปลงในจีวิต เป๋นเพียงมายาหลอกลวง ผ่านมาตางอายตนะภายนอกภายใน เช่น ต๋า หู จมูก ลิ้น กาย ใจ๋ ต๋า หู จมูก ลิ้น กาย และใจ๋นี่นะ ทำหื้อเกิดความยินดียินฮ้าย เบื่อหน่าย หรือว่าเฉยๆ สลับกับเปลี่ยนกั๋นไปนะ อยู่ตลอดเวลา บ่คงตี้ บ่อยู่คงตี้ รูปเนี่ย รูปไปมันหยัง รูปประกอบไปด้วยโครงกระดูกเน่อโลงเน่อ โครงกระดูก โครงร่างกระดูก รูปก็คือตั๋วเฮาเนี่ยนะ หันเป๋นรูปเป๋นร่างนะ เป๋นโครง อย่างคล้ายๆ โครงกระดูกนี่นะ เนื้อหนังมังสา มีเอ็นรัดล็อด รัดตรึงไว้ นี่ อยู่โดยหนังประกอบ หนังมันเป๋นห่อหุ้มไว้โด ปรากฏในรูปใหญ่พ่อง รูปน้อยพ่อง เล็กพ่อง อี้นะ สูงพ่อง ต่ำพ่อง เนี่ย บางท่านก็ดำพ่อง ขาวพ่อง เนี่ย สวยงามพ่อง บ่สวยงาม ขี้ริ้วขี้เหร่พ่อง เอ้ยนะ ทุกสิ่งทุกอย่างเนี่ยก็อยู่ในความไม่คงที่ ไม่คงทนถาวร เนี่ย สังขารคือไม่คงทนถาวร เป๋นอยู่เพียงชั่วคราวอะ แล้วมันก็ทรุดโทรมลง โรยแตกสลายไป นี่ อันนี้รูปนะ เวทนาเหรอ เวทนาก็คือก๋านเสวยอารมณ์ตี้ผ่านมาตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นี่ สุขพ่อง ตุ๊กข์พ่อง บางครั้งบางทีก็ปอใจ๋พ่อง ฮักพ่อง เกลียดชังพ่อง นะ บ่จีรังยั่งยืน หลวงเอ๋ย ปรากฏเกิดขึ้นในปิจโชขณะ แต่ละนาทีชั่วโมง กำเดียวก็ตุ๊กข์ กำเดียวก็สุข นะ มันบ่แน่นอน นะ แล้วก็สัญญาเหรอ สัญญาคือความจ๋ำได้หมายรู้ ยามเมื่อเฮาหนุ่มแน่นนี่ก็ก๋านศึกษาฮ่ำเฮน ต้องบทต้องจ๋ำ บ่โต้มันได้เว้ย มีความแม่นยำ ไอ้บ่าเดี่ยวนี้ตุ๊ลุงนี่กิ๋นของเก่าดูนะ บ่ใจ้คืออันนั้นนะ คือหมายความว่า อันตี้ได้แล้วได้เลยนะ ก๋านมาเฮนใหม่เนี่ย โอ้ มันก็ลิ้นสองเหงือกอะ ลิ้นสองเหงือกอะ มันบ่แม่นไปแล้วนะ ก่อนนี่ฮะ ยามมันอยู่ใหม่ๆ มาใหม่ๆ ก็อันต้องจ๋ำได้ดี แม่นยำดี แต่พอย่างเข้าสู่วัยชรานี่ สมองมันก็เสื่อม สติมันก็เลอะเลือนนะ ความจ๋ำมันก็เลอะเลือนเลือนลอยไป บ่เป๋นตี้แน่นอนเน่อนะ ต่อไปสังขาร นี่ สังขารมีปัจจัยปรุงแต่งขึ้น มีดินน้ำไฟลม พยุงฮักษาไว้ ธาตุ ตี้ว่าธาตุสี่นะกะ ดินก็คือหมายถึงจ๋ำพวกธาตุตี้มันแข็ง เช่น กระดูก เอ็น แล้วก็เนื้อหนัง อี้ว่า แล้วน้ำเหรอ น้ำนี่ก็จ๋ำพวกขับถ่ายของโสโครกเหงื่อใคร นี่ อันนี้น้ำนะ แล้วก็ธาตุลมเหรอ ก็ธาตุลมนี่ก็คือหมายความว่าสำหรับหายใจ๋เข้าออก อี้กะ หายใจ๋เข้า ลมหายใจ๋เข้า ลมหายใจ๋ออก ไฟเหรอ ธาตุไฟเหรอ ธาตุไฟนี่สำหรับเผาผลาญบดย่อยอาหารตี้เฮากลืนลงไป แล้วก็ยังจ้วยหื้อร่างก๋ายเฮาอบอุ่นตวยเนี่ย ไฟในตั๋วนี่เรียกว่าไฟ ไฟต๊องแฮง เออ เอ้ยเนาะ อยู่ได้สบาย แต่ว่าธาตุสี่นี่นะ ถ้าว่าธาตุตั๋วใดตั๋วนึ่งมันเสื่อมคุณภาพไป แตกดับไป หรือว่าธาตุตังหมดแตกดับไปหมดนี่นะ สังขารเฮาก็อยู่บ่ได้นะ มีธาตุลมก็ลมหายใจ๋เฮาบ่มีแล้วอะนะ สังขารตังหลายก็ทรงอยู่บ่ได้เน่อ หลวงเน่อ ย่อมแตกดับไป วิญญาณเนาะ วิญญาณนี่ก็คือ ความฮู้สึกนึกกึ๊ดดีชั่วนะ ดีชั่ว ฮู้ดีฮู้ชั่ว ฮู้บุญฮู้บาปเนี่ย ฮู้ว่าฮ้อน ฮู้ว่าหนาว ฮู้ว่าอุ่น ฮู้ว่าเย็น ฮู้ว่าเจ็บ ฮู้ว่าปวด สารพัดตี้จะได้ฮับฮู้เนี่ย ตังของจริงและก็ของบ่จริง ลวงหลอก หลอกลวง กึ๊ดอย่างปิ๊น เปิ้นว่ากึ๊ดอยากจะปิ๊นอันนั้น กึ๊ดอยากจะปิ๊นอันนี้ แล้วก็เดี๋ยวก็สลับสับเปลี่ยนกั๋น บ่อยากปิ๊นอันนั้น บ่อยากปิ๊นอันนี้นำแล้ว กึ๊ดอยากได้อย่างนั้นอย่างนี้ เดี๋ยวก็เดี๋ยวกลับเปลี่ยนมา บ่ใค่อยากได้ ใค่มีหยังอะ ไอ้น่ะ มันปิ๊นมายาจีวิตนะ ปิ๊นมายาจีวิต ตี้บ่แน่นอนคงตี้ เหมือนกับคนเฮา ตลบตะแลงตอแหลปิ่นป่อนว่ะนะ กำเดียวก็ฮัก กำผ่านไปสักบึดสักเมื่อสัก 2-3 นาที เออ ก๋ายเป๋นว่าบอกว่าบ่ฮักแถมแล้ว เนี่ย ในโลกแห่งมายาเน่อศรัทธา มันว่า เปิ้นจึงเปรียบเทียบว่าโลกนี้คือละครโรงใหญ่ ทุกคนต่างมีบทบาทแสดงเป็นตัวละคร บางพ่องก็แสดงปิ๊นป้อ ปิ๊นแม่ ปิ๊นลูก ปิ๊นเต้า บางพ่องก็แสดงปิ๊นตุ๊เจ้า บางพ่องก็แสดงปิ๊นปู่จารย์ ปิ๊นครูบาอาจารย์เนี่ยก่ะนะ โลกนี้คือละครโรงใหญ่ อย่างว่าโรงละครโรงใหญ่ เฮาผ่อเลาะอีเกียะนะ เอิงเอย บ่าเดี่ยวนี้เราจะไปเมืองพาราณสี บุญเข้าปากก๋างตางเหนือออกตางใต้แผวแล้ว มันมอนะ มันเป๋นเมืองพาราณสีน่ะ ในโลกนี้แห่งความมายานะ ศรัทธา โลกนี้คือละครโรงใหญ่ บทบาททุกตอนยอกย้อนยับเยิน บางคนเกิดมาร่ำรวยเงินทองเอ๊ะ ก็บางพ่องก็หัวเราะร้องไห้ มันมีหั้นสะปะนะ บีบน้ำต๋าเอาเองก็มี แก๋งหัวเราะแก๋งใค่โหเอาเองก็มีนะ เพราะว่าหลงมายา หลงมายา หลงมายา ตอแหล ลวงต๋าหล่อใจ๋ จึงขาดสติปัญญานะ ใคร่ควรพิจารณาโดยถ่องแท้ จึงประมาทในจีวิต ในวัยนะ ในวัยหน้าตี้ก๋านงาน ในวัยหน้าตี้ก๋านงาน วันเวลานาทีชั่วโมง ผ่านล่วงไปโดยเปล่าประโยชน์ ลืมแสวงหาตี้ปึงเนี่ย ศรัทธาจะไปลืมแสวงหาตี้ปึงเน่อ ตี้ปึงหยังตุ๊ ก็คือบุญกุศลนั่นแล้ว วันคืนมันหมุนเวียนเปลี่ยนไปเคลื่อนคลายย้ายตี้นะ ทุกสิ่งทุกอย่างเวลานาทีเนี่ย มันบ่มีถอยกลับมาแล้ว นาฬิกามันเดินไปตางหน้าติ๊กๆ ดู เจ๊า 3 โมง เดี๋ยวนี้ปอได้ 4 โมงแล้ว ศรัทธา พร้อมกับนำปาจีวิตของเฮาเนี่ยนะ นำปาจีวิตของเฮาเนี่ย หื้อแก่ หื้อชรา มรณะ เป๋นตี้สุด ไปในตี้สุด เปิ้นว่า กาโล คัสสติ นะ กาโล คัสสติ ภูตานิ สัพพะเนวะ สหสัตตานา แปลความว่า กาลเวลาย่อมกลืนกิ๋นสรรพสัตว์ตังหลาย กับตั๋วมันเองตวย เนี่ย กาลเวลาเปรียบเหมือนกับมันผู้ลอบสังหารเฮาอะ เนี่ย มันผู้ลอบสังหารอะ เป๋นอันธรรมชาติผู้สร้างแล้วก็ผู้ทำลายโดยกาลเวลานี่นะ หื้อความยุติธรรมทุกถ้วนหน้า ตั้งแต่ยาจกวรรณาภิภคขุนขอเถิงเศรษฐีมหาเศรษฐีเต้ากั๋นหมดเวลานี่นะ บ่มีอคติลำเอียง เกิดแก่เจ็บต๋ายเหมือนกั๋นหมดนะ กาลเวลานี่มีกาสำหรับคนตี้มีสติเน่อ ปัญญาเฮานี่นะ คือความฮู้เกิดแตกดับ ความบ่เตี้ยงแต๊แน่นอนของจีวิต สำหรับคนโฉดเขลาเบาปัญญาขาดศีลขาดธรรม ก็ย่อมบ่ฮู้เต้า บ่ฮู้เต้าตันความเปลี่ยนแปลงของโลกและก็จีวิต บ่ฮู้คุณค่าของเวลา มีแต่หมกมุ่นโมเมา ย่อมโศกเศร้าเสียใจ๋ในภายหลัง แน่ บาลีเปิ้นว่า เย จะ วัสสะตัง ทีเว อัปปะสัง อุทยัพพยัง เอกาหัง ชีวิตัง ไสยโย ปัสสโต อุทยัพพยัง นะ อันนี้เป๋นบาลี เปิ้นแปลว่า มีอายุอยู่เป๋น 100 ปี๋ป๋าย เนี่ย ความเกิดนะ แปลว่าความเกิด ความต๋าย ยังใป่ฮู้ ใป่ฮู้แปลว่ายังบ่ฮู้อี้นะ วันเดียวเด็กมาอันน้อย เกิดมาวันเดียวเป๋นญิงจาย หันเกิดแก่ต๋าย หันเกิดต๋ายนา ลูกอ่อนนั้นยัง ญิงผู้ ยังดีกว่าผู้ตี้ได้ 100 ปี๋ป๋ายนะ ก็คือหมายความว่า บางคนเนี่ยเกิดมาแม้จะเฒ่าแก่แหล่หม่อนมาแล้วนะ เนื้อหนังหย่อนยานเหี่ยวแห้งไปก็ต๋าม ยังบ่ฮู้ ยังถูกอวิชชา ความมืดบอดปิดบังนะ ยังบ่เจียมสังขาร ยังชอบสนุกสนานนะ รื่นเริงว่ะ ชนิดตี้ว่า เฒ่าหูไว เฒ่าได้ดอก เฒ่าศอกกอกไม้ยา เฒ่าว่าแต่กิ๋นน่ะ เฒ่าบินค้างคาว แต่ว่าเฒ่าอัน เฒ่าคุบเข่ากลางจานนี่ดีนะ เฒ่าโผดนิพพานอย่างอี่ป้ออี่แม่เขานี่กะ เปิ้นว่าบ่ฮู้ความจริงของจีวิตและสังขาร บ่ฮู้กฎของอนิจจังเนี่ย ความบ่เตี้ยงแต๊แน่นอน ตุ๊กขังคือความเป๋นตุ๊กข์ อนัตตา ความบ่ใจ้ตั๋วต๋นเน่อ ความตี้ว่าบ่ฮู้จักเข้าวัดเข้าวา บ่ได้ฟังเตสน์ฟังธรรม บุญก็บ่ได้ทำ กรรมดีก็บ่ได้สร้าง แม้ว่าจะอยู่อายุเถิง 100 ปี๋ ก็ไร้ก้าว่า เป๋นทุชีวิตนะ โมฆะชีวิต จีวิตตี้สูญเปล่า สู้เด็กละอ่อนบ่ได้นะ ตี้เกิดมาในวันเดียว ดังยังฮู้ว่า เกิดแก่เจ็บต๋ายมีจริง เนี่ย อันนี้เปิ้นฮู้ ดังตี้นัยยะแสดงมาเนาะ ศรัทธา จะจบแล้วเหรอเนี่ย ดังแสดงมาก็ปอสมควรแก่กาลเวลานะ ต้านศรัทธาสาธุชนตังหลาย และก็เจ้าภาพตี้กล่าวมาแล้วเนาะ กล่าวนามมาแล้วนะ ตี้ได้อาราธนาตุ๊เจ้ามาแสดงธรรมเตสน์ธรรมในงาน เปื้ออุทิศแผ่กุศลนะบุญไปหาเหล่าญาติกาวงศาป้อแม่ตี้เฮาล่วงลับดับขันธ์ไปนะ ในก๋างเดือน 12 เนี่ยนะ ฉะนั้นญาติโยมตังหลาย บางทีเปิ้นก็เตสน์ ตุ๊เจ้าเปิ้นก็เตสน์แบบปื้นเมืองพ่อง ต๋ามจารีตฮีตฮอยบ้านเฮา ก็จะมีลีลาสำเนียงสูงๆ แต้มๆ นะ มีกาบมีกลอน ปิ้นตี้ละเมาเอาใจ๋หื้อกับศรัทธาได้ผ่อนคลายหายโศก อย่างใดก็ดีนะ แบบบรรยายธรรมดา เตสน์แบบปฏิภาณ หรือว่าบ่มีลีลาสำเนียงสูงๆ ต่ำๆ บ่ปอม่วนเต้าใดนะ บ่ปอม่วนเต้าใด แต่มากไปด้วยคติธรรมกำสอนเน่อ สาระแก่นสาร น้อมนำเอาไปประพฤติปฏิบัติหื้อเข้าใจ๋แจ่มแจ้ง เกิดสติปัญญา ก็เป๋นผละอานิสงส์อันยิ่งใหญ่ไพศาลนะ ข้อสำคัญเปิ้นว่าหื้อมีความตั้งใจ๋ มีฉันทะในก๋านฟังโดยความเคารพ ความปอใจ๋นะ ขออำนาจคุณพระศรีรัตนตรัย และก็อำนาจแห่งก๋านฟังเตสน์ฟังธรรมเนี่ย จุ่งได้บังเกิดหื้อกับศรัทธาญาติโยมตังหลายนะ แม่นว่าเฮาจะอุทิศบุญกุศลแผ่ผายใยบุญไปหาป้อเกิดแม่เกิดก็ดี ในแดนสุขเกษมสำราญ มีวิมานเมืองแก้วเนาะ แม่นว่าวิญญาณของเหล่าญาติกาของเฮาเนี่ย ตี้เปิ้นต๋ายไปแล้วเนี่ย ก็ขอหื้อไปสู่สุคติตี้ดี แล้วก็ขอหื้อดวงวิญญาณอันผ่องแผ้วจุ่งได้ฮับอนุโมทนาตี้เฮาได้ทำบุญในก๋านฟังเตสน์ฟังธรรมอันนี้โดยเร็วพลันนะ ขอคุณแก้วตังสามประก๋านปกป้องคุ้มครองฮักษายังเจ้าภาพ และก็ศรัทธาทั่วไปตี้เปิ้นฟังก็ดี ฮับก็ดี ขออยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรง มีแต่ความสุขก๋ายสบายใจ๋ ทุกทิพาราตรีกาลเทอญ ตุ๊ลุงได้แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ขันธ์ห้า กึ๊ดผ่อโตผ่องเนี่ย ขอบคุณท่านพระอาจารย์สมเพชร ปัญญาโน จากวัดป่าไผ่บ่อทองเน่อ เปิ้นมอบหมายถวายธรรมมาตั้งเมื่อปี๋ 64 นะ ปี๋แล้วเนี่ยนะ แล้วขอบคุณเจ้าภาพตวยเน่อ แม่น้อยเขาเนาะ ตี้เอ่ยนามไปแล้วก็บ่เอ่ยละ เดี๋ยวตุ๊ลุงจะปันปอนกั๋นเน่อ เอาปอนกั๋นเน่อ หยาดน้ำเน่อยายพรเน่อ ปันปอนธรรม ตึงหลวงตึงหลายเน่อ ศรัทธาเฮาเป๋นเจ้าภาพรวมกั๋นหมดอะนะ เดือน 12 ยังปู้นเตอ เอาปอนหยาดน้ำ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะมะนุปะตินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแล้ว จบธรรมไปแหมคืนแหมวันนึ่งหลง พูกตุ๊ลุงก็เซาะมาแถมนะ จะเป๋นธรรมอันใดนั้นก็รอตุ๊ลุงทำก๋านบ้านก่อน ทำก๋านบ้านก่อนเนี่ยนะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปหยังแหมตุ๊ ตุ๊ลุงก็ได้ทำก๋านบ้านไว้แล้ว จะเล่านิทานชาดกสักเรื่องสองเรื่อง แล้วจะมาอ่านข่าวสารงานบุญนะ ศรัทธาญาติโยม อันนี้ติ๊กไว้นี่ อันนี้หยังนี่ พระเถรีมีบุตรมาก นี่ พระเถรีนะ มีแม่ญิงคนนึ่ง ศรัทธาญาติโยมตังหลาย มีลูกตั้งเจ็ดคนว่ะ ศรัทธา ดู โอ้ ลูกมันนัก คือมี 14 ก่ะ ลูกป้อจายมี 10 คน ลูกแม่ญิงมีเจ็ดคน ลูกแม่ญิงมีตั้งเจ็ดคน คือพระเถรีองค์นี้นะ เมื่อเป๋นฆราวาสคฤหัสถ์อะ มีลูกป้อจายเจ็ดคน มีลูกแม่ญิงเจ็ดคนเนี่ย เมื่อว่าเขาเติบใหญ่ขึ้นมาก็ไปกิ๋นแขกแต่งงาน ไปอยู่กิ๋นลุงหอลุงเฮือนไป เวลาว่าสามีต๋ายไปเนาะ คือป้อของเขาต๋ายไป แล้วก็แม่ก็มีทรัพย์อันมากนักนะ ทรัพย์ตี้ผัวเปิ้นเหลือไว้ ป้อเถิดเหลือไว้ ลูกสามีตังหลายเนี่ย สามีเปิ้นต๋ายไปแล้วนะ พวกลูกๆ ตังหลาย ป้อจายเจ็ดคน แม่ญิงเจ็ดคนก็มาประจบประแจง มาขอแบ่งเอาทรัพย์ตังหมดว่ะ แบ่งกั๋นเลยแม่เอ๋ย แบ่งเต๊อะ อี่ป้อก็ตึงมีแล้ว อี่ป้อก็ต๋ายไปแล้วอะ เหียหน่อยมันจะลำบากนะ ก๋านสมมุติแม่ต๋ายนะ ปุโธ มันจะขึ้นโรงขึ้นศาล จะได้ไปนั่นนะ มันจะยากนะ แม่เซ็นซะก่อนไป แม่มันก็บ่จ่างจะหื้อเนาะ ลูกมารบเร้า โอ้ ก็ตุ๊ อันก็อี่แม่ก็ว่าไว้ก๋านต๋ายว่าไอ้เนาะ แหมหน่อยไผผ่ออี่แม่ดี ผ่ออี่แม่ยังก็ อี่แม่จะโยกขึ้นหมดอันไหนกะ มันมาสักกำนี่ ตั๋วใดก็มารบเร้า บ่าไอ้เก๊าก็ได้ อี่หล้าก็ได้ดู เหมือนกั๋นหมดอะ ลูกตั้งเจ็ด ตั้ง 14 คนอะดู ป้อจาย ป้อจายมีเจ็ด แม่ญิงมีเจ็ดอะ ปุโธ มากั๋นแนะกั๋นแหนะเนาะ แบ่งเต๊อะแม่ แบ่งเต๊อะ ถ้าแม่ต๋ายลำบากผมเขานะ เนี่ย ลำบากข่อยเขา ประจบประแจงนะ แบ่งสมบัติ เลยแบ่งหมดอะนะ นาบ้าน นาปันไต่นั่นก็บ่าไอ้เก๊าเอาไป แบ่งกั๋นหมดแล้ว เมื่อแบ่งกั๋นหมดแล้ว ปรากฏว่าลูกตั้ง 14 คนนะ ได้ข้าวได้ของไปแล้วเนี่ย มายืมมากอยป้อแม่กำแล้วอะนะ ได้ข้าวได้ของไปแล้ว เอาเข้าไปเข้าธนาคารมาเว้ย มายืมมากอย แม่ก็มีความเสียอกเสียใจ๋ เอ้ย ลูกอันนี้ มันอย่างนั้นน่ะ เดี๋ยวจะไปใจ๊ป้อก่อนเน่อ ไปใจ๊ป้อบ่ายเก๊า ไปใจ๊ป้อไปนอนสักคืนสักคืนเหรอ แม่มันมาสู่แถมแล้ว มันอย่าว่ามีเฮือนเฮาคนเดียวเหรอสู อี่แม่อะ ว่าเฮือนปู๊นน่ะ เฮือนเก๊ามันก็มีอะ เฮือนอี่หล้าเขามันก็มีอะ ย้ายไปเฮือนหลังนั้นก็เหมือนกั๋น ลูกหลานมาสู่อะ ย้ายไป เอี้ยเนี่ย คนน่ะ เปิ้นว่าถอดเขี้ยวถอดงา ค้อนมีเฮ็ดนะหลวงเน่อ ค้อนมีเฮ็ดนะ เอาน้ำจุบไหนก็ได้ มันเตือนแล้วนี่ เขามาขาย จุเปิ้น จุคนเฒ่าขายหมดอะ แบ่งปันกั๋นเนี่ยเนาะ ในตี้สุดคนเฒ่าแม่ญิงนั้นก็บ่จ่างเยียะจะได้ ไปขอบวชเป๋นพระสุนีว่ะ พระภิกษุณีว่ะนะ เมื่อบวชไปแล้ว เขาก็มาผ่อมากอยลูกหลานตานเต้านะ แม่เฒ่าก็มาบวชอยู่ในสำนักพระภิกษุณี แล้วก็บวชแล้วก็ตั้งอกตั้งใจ๋เจริญธรรม เวลาเดินจงกรมก็กึ๊ดว่า เออ เฮาแก่แล้ว เฮาแก่แล้ว เอ้ยว่ะ ถ้าเดินกลับไปกลับมาก็เอาโกศีสะ เอาหัวไปต๋ำใส่ต้นไม้ นางก็เลย แห่งใดแห่งนึ่งเนาะ มาเอาหัวมาต๋ำแห่งใดแห่งนึ่ง ในเวลากลางคืนน่ะ เมื่อก่อนมันจะมีไฟฟ้าเนาะ นางก็เลยจับเอาต้นไม้กิ่งไม้น่ะ กิ่งไม้นะ รอบนั่นน่ะ มันต้องไปไก๋ เอากิ่งไม้รอบนี่ก็เอาเป๋นกรรมฐาน เตียวจงกรม ซ้ายย่างหนอ ขวาย่างหนอ เอ๊ะกะ รอบต้นไม้ ในครั้งนั้นพระพุทธเจ้าเปิ้นเล็งพระข่ายหันเนาะ เปิ้นก็เลยทรงเปล่งรัศมี พระรัศมี เหมือนว่าเปิ้นมาแสดงธรรมอยู่ตรงหน้าน่ะ ฟัง หื้อฟังนะ ผู้บ่นึกเถิงธรรมตี้เฮาตถาคตแสดงไว้ ผู้นั้นก็ย่อมบ่หันธรรมเหมือนกั๋น เถิงแม้จะมีจีวิตอยู่ 100 ปี๋ก็บ่ประเสริฐเต้ากับมีจีวิตอยู่ชั่วขณะนึ่งของผู้หันธรรมนะ ซึ่งเฮาแสดงไว้แล้ว ดังนั้นนะ ดังนี้ เมื่อจบธรรม จบกำดังนั้นแล้วเนาะ นาง พระเถรีองค์นี้ก็เลยได้สำเร็จเป๋นพระอรหันต์ นะ เลยจบม้อยอะ สาระนี่มันปอยาวเหมือนกั๋นเนาะ เรื่องนี้เปิ้นก็สอนหื้อฮู้ว่า ก๋านตี้เฮาจะยกทรัพย์สิน เข้าของเงินทองสมบัติพัสถานหื้อลูกหมดก่อน เอาหื้อลูกหมดก่อนตี้ตั๋วเฮาจะต๋ายน่ะ มันก็บ่ดีเลยว่ะ เปิ้นว่า เพราะว่าลูกนี่เปิ้นมีผัวมีเมียไปแล้ว ย่อมจะต้องมีจีวิต มีจิตใจ๋ห่างเหินจากป้อจากแม่เป๋นอันมาก อาจจะทิ้งป้อแม่ได้ง่ายเหมือนกับเรื่องนี้ก็เป๋นได้ จบ ศรัทธาญาติโยม แต่กั๋นเนาะ มันนึกแล้วล่ะ เดี๋ยวมันมาสร้างเนื้อสร้างตั๋วแล้ว มันก็นึกเถิงลูกเถิงเมียหมดอะนะ มันก็มีนะ เปิ้นว่าเนี่ย เปิ้นว่า เมาตุ๊กจ้างลืมต๋าย เมาก๋ายลืมแก่ เมาผัวเมาเมียลืมป้อลืมแม่ มีสำหรับคนบางคนนะ บ่มีเสมอไปนะ เปิ้นว่านะ ศรัทธาญาติโยมตังหลาย อ้าว จบไป คติธรรมกำสอนชาดกเนาะ ความชาดก เอาแถมเรื่องนึ่งศรัทธาเนาะ เวลาตุ๊ลุงเป๋นเลิศนะ อันนี้ความจริงก็ติ๊กไว้จะนัก อันนี้ก็เรื่องป้อเรื่องแม่เหมือนกั๋นนะลุงเนาะ ปุโธ มีคติสอนใจ๋จะเดียวเนี่ย อันมีเรื่องเล่าหื้อฟังว่า ยังมีบุรุษผู้นึ่งเนาะ อยู่ในเมืองปาราณสีนะ เมื่อว่าบิดาต๋ายไปแล้ว คือแม่ ป้อเปิ้นต๋ายไปแล้ว ก็ยังเหลือมารดา เหลือแม่เนาะ แม่นั้นจื้อว่านางกัญจนี นี่ บุรุษนี่ก็เลี้ยงมารดาเลี้ยงแม่มาเป๋นเวลาจ๊านาน มารดาแม่เปิ้นก็ขึ้นว่า โอ้ หนานเอ๋ย หล้าเหย มึงก็สมควรตี้ได้ลูกได้เมียแล้วก้าบ่า นะ จึงหาภรรยาหื้อแก่บุตร ครั้งนั้นลูกสะใภ้มาอยู่ใหม่ๆ ก็ดีอะนะ มาอยู่กับแม่ผัวก็ดี มึนเข้า มึนเข้า จังแม่ผัวอะ ลูกใป๊นี่นะ แล้วไปยุยงสามี ยุยงผัวว่า สู แม่สูนี่บ่ดีนี่ ขี้จุ่มขี้แซม ขี้จุ่มขี้แซม ขี้ด่าขี้ว่าน่ะ กิ๋นข้าวก็บ่เป๋นข้าวเป๋นมื้อ อี้น่ะ เอาอย่างอี้ดีกว่าเนาะ สูเนาะ ยุยงสามีเปิ้นหื้อไล่แม่เปิ้นออกจากบ้าน เคหสถานว่ะ ฝ่ายผัวก็ฟังเมียแถมเนาะ บ่ฟังกำแม่ เลยขับไล่ขับมารดาเสียออกจากเคหสถาน เคหสถาน ไล่แม่ออกบ้าน มารดาก็เตียวซมซานไป เตียวซมซานไป อาศัยอยู่บ้านนั้น นั่นพ่อง อยู่กาด นอนอยู่กาดพ่อง หยังพ่องหยังกะ ขอกิ๋นกับปี้น้องจาวบ้าน แล้วก็ฮับจ้างล้างถ้วยล้างจ๊อน ทำมาหากิ๋น เลี้ยงตั๋วเก่าไปว่ะนะ ซมซานไปอั้นเนาะ แม่ญิงตี้เป๋นลูกใป๊นั้นก็คือมาตั้งครรภ์ มีลูกมารว่ะ แล้วก็ไปบอกผัวว่า สูเอี้ยหันเออ แม่สูนี่เป๋นอัครกินีนะ ก็เปิ้นออกจากคุกมาไปอะ ข้าก็มีมารลูกแล้วว่ะนะ จึงว่าแก่สามีว่า แม่สูนี่เป๋นกาลกินีนี่กะ เมื่อเฮาอยู่บ้านเฮาเนี่ย ข้าตึงมีลูกสักเตื้อนะ ฝ่ายนางกัญจนีคือเป๋นแม่เนี่ยก็ซมซานไป ซมซานไป ฮู้ว่าลูกใป๊ก่ำลังตั้งต๊อง ก่ำลังมารนี่นะ นางก็จึงว่า นึกเถิงธรรมสองประก๋าน นึกเถิงธรรมสองประก๋าน คือธรรมความเคารพในผู้ใหญ่ในตระกูล นึ่งเนาะ แล้วก็ก๋ายสุจริตเนี่ยเป๋นต้นนะ ธรรมตังสองนี่จะหันได้ว่ามันเสื่อมหายไปเสียแล้วกานะ ลูกจายกับลูกสะใภ้นี่จึงไล่ข้าออกบ้านออกคุ้มออกหอออกเฮือนน่ะ สมบัติของข้าตึงหมดน่ะ เฮือนก็ข้าแป๋งตั้งเมื่อมันเกิดอ่ะ เนี่ยนะ นางกัญจนีกึ๊ดดังนั้นแล้วก็จึงไปสู่ป่าจ๊าป่าแหวนะ ไปเก็บเอากะโหลกหัวผีมาสามศีรษะวะ เอามาแป๋งหยัง เอามาแป๋งก้อนเส้า แล้วก็มาหุงข้าวอะ สุมไฟหุงข้าว จะอันหื้อมัตตกภัตนะ แล้วแผ่บุญกุศลหื้อแก่ แผ่ธรรมทั้งสองส่วน ตัสมิง ขเณ ในขณะนั้น ปรากฏว่าตี้นั่งของพระอินทร์ตึงวันก็อ่อนนุ่ม แต่ปวดตัวหินพันธุกรรมศิลาอาสน์ของพญาอินทร์ก็ฮ้อนกระด้างขึ้นมา พระอินทร์ก็ส่องดูทิพเนตรดูเหตุภัยก็ โอ้ พิจารณาฮู้ว่า นางกัญจนีนี่ปรารภจะทำมัตตกภัต คือจะหุงหาอาหารเนี่ยเนาะ หื้อแก่ธรรมทั้งสองน่ะนะ ธรรมสองของสำคัญทั้งสองอย่าง นางสังขว่าต๋ายไปเสียแล้วเนี่ย ธรรมสองอย่างต๋ายไปแล้วเนี่ย พระอินทร์ก็จึงเสด็จมา แล้วก็กลับเปตปิ๋นพราหมณ์นะ แสดงตั๋วปิ๋นพราหมณ์ เข้าไปสู่ตี้ใก้แห่งนางกัญจนี แล้วก็ลอยอยู่บนอากาศหั้นเหมาะนะ มีเทวบัญชาตรัสว่า ดูก่อนนางกัญจนี ธรรมทั้งสองนี่ยังบ่ต๋ายเน่อวะ ธรรมทั้งสองยังมีอยู่ ทำมัตตกภัตเลยนะ อย่าทำมัตตกภัตเลย บ่จ๊าบ่นานเต้าใดนะ ลูกของต้านและลูกสะใภ้ก็จะมาฮับต้านไปอยู่ในเฮือนของตั๋วอย่างเก่าอี้วะ แล้วอานุภาพแห่งเฮาเนี่ย คราวนี้นะ ฝ่ายว่านางกัญจนีได้ฟังเต้าโกสีย์ตรัสดังนั้นแล้วก็กลับไปสู่ยังตี้อยู่แห่งตน ส่วนว่าลูกจายและลูกสะใภ้ทั้งสองคนน่ะ ก็ระลึกเถิงคุณนาง คุณของแม่คือนางกัญจนี ผู้เป๋นมารดา คนทั้งสอง ตึงสามีภรรยา ก็เตียวเซาะหาแม่วะ เซาะหาตี้ไหน ไปหาตี้ไหน สูเอ๋ย เฮาได้ไล่เปิ้นได้เนรเทศเปิ้นไปอยู่ตางใดบ่ฮู้นี่นะ เหือน ตู้ยองประกาศหาบ่ ก่อนมีก้าเนาะ แม่นะกัญจนีเนาะ อยู่ตี้ไหนเนาะ ลูกไปกับลูกแต๊เซาะหาบ่ไป แจ้งมากำเนิด ก็มาปะตี้หนตาง ปะละ ปะระหว่างแห่งหนตางวะ ชนตังสองคือลูกไปและลูกแต๊เนี่ยนะ จึงขอหมอบลงวะ หมอบลงกราบแทบเท้าของแห่งมารดานะ ขออภัยโทษเต๊อะ ป้อเอ๋ยแม่เอ๋ย อีลูกไปนั้นก็ โอ้ แม่เอ๋ย ตี้ล่วงแล้วผ่านมาไปถือสาข้อยเน่อ ข้อยได้ดุได้ด่าได้ว่าเนี่ย ขออโหสิกรรมเน่อ ต๋อนนี้ไปบ่เป๋นอย่างอั้นแล้วเอ้ยนะ ขออีแม่ปิ๊กไปอยู่หออยู่เฮือน เอาไปเลี้ยงหลาน โอ้ ไปว่าเอาแม่ไปเลี้ยงหลานนะหมอ เอาไปเลี้ยงหลาน เรื่องนี้ก็จบลงไปแล้ว เอาไปเลี้ยงหลานว่า แล้วก็คือจบลงไปซะนะเนาะ พูกตุ๊ลุงก็จะเซาะมาแถมเนาะ นิทานธรรมนะ ธรรมเมืองธรรมหยังจะได้เซาะมา เดี๋ยวก่อนเน่อ ตุ๊ลุงก็จะใจ๊เวลานี้ประกาศข่าวสารงานบุญสักหน่อยนะลุงเน่อ ประกาศไปหาตางอันคุณแม่บัวลัน จำปาอิ่มเน่อ เปิ้นได้ถวายปัจจัยฝากตุ๊ลุงมาหื้อต้านพระครูได้ฮับแล้วเน่อ แล้วก็เปิ้นประกาศไปแล้ว เป๋นเวลา 6 โมงแล้วก็คุณแม่บ่ได้ยินเนาะ เปิ้นประกาศไปแล้วเน่อ เอาปะกั๋นได้ปู๊นน่ะ เปิ้นฝากตั้งแต่อันบ้านสบเติ๋นกั๋นเนาะ ฝากไปแล้วนะ จะไปลืมนะ ศรัทธาญาติโยมตังหลาย วันนี้นี่ก็เป๋นวันตี้ 15 นะ ตางวัดเหล่ามณฑา โดยเมตตาธรรมอาจารย์ต้านพระครูกัลยาณปราโมทย์ แล้วก็ต้านพระครูอภิวัฒนวิกรม ต้านพระมหาสมชาติ ชาตปัญโญ ต้านอาจารย์วันใหม่ตวยนะ ตุ๊ลุง ปอหลวงอันทรงอินตาเปี้ยเขาเนี่ย เปิ้นจะตานกุฏิสองหลังเนาะ แล้วก็ห้องน้ำแถมนะ ฉะนั้นวันนี้เปิ้นก็จะตานกั๋นในวันเนี่ยนะ 9 โมง 10 โมงเนี่ยนะ ใผอยู่ละแวกใก้เคียงก็ไปกิ๋นไปตานตวยกั๋นเน่อ จะตานไว้เป๋นเสนาสนะประจ๋ำสำนักเฮานะ ก่อนตี้จะเป๋นวันตี้ 12 อันนี้ก็ เวลา 7 โมงเปิ้นจะจัดรถมาฮับตุ๊ลุงไป ต่อไปเอานี่ก่อนเนาะ ข่าวสำหรับ อันนี้ข่าวใหญ่นะ ข่าวบุญใหญ่วันตี้ 30 ตุลาเนาะ งานมหาบุญกฐิน 200 วัตต์ ตี้วัดมอนฤๅษีเนาะ ศรัทธาเนาะ อำเภอดอยหล่อเฮาเนี่ยนะ โดยเมตตาบารมีธรรมอาจารย์พระครูสุเมธธรรมเสวี อาจารย์เจ้าอาวาสวัดมอนฤๅษีปากตางสามัคคีนะ เปิ้นก็พร้อมกับคณะศรัทธา จะจัดถวายก๋านต้อนฮับครูบาอาจ๋ารย์เป๋นปันรูปปันต๋นเนาะ ศรัทธาเนาะ โดยเมตตา โดย มหารัตนอุบาสกนายก อบจ. นะ คุณพิชัยเลิศพงศ์อดิศร เปิ้นก็โหนมาทำละจัด 200 วัตต์นะ ฉะนั้น ศรัทธาญาติโยมนะ เหลือปอยโหลงกั๋นเนาะ ก็เมตตาธรรมอันยิ่งใหญ่วันนั้นก็จะมีเมตตาบารมีธรรมเจ้าพระคุณสมเด็จนะ พระมหาธีราจารย์ วัด นะ วัดโพธิ์อะ วัดเชตุพนวิมลมังคลาราม เปิ้นจะมาเป๋นประธานเนาะ เจ้าพระคุณสมเด็จเปิ้นจะมาเป๋นประธานโตยนะ ฉะนั้นก็ศรัทธาญาติโยมใผอยู่ละแวกใก้เคียงเนาะ วันตี้ 29 ไปเลยนะ ไปจ่อมกั๋นเนาะ จ่อมในบัตร เก๊งก็เถิงวัด เก๊งก็เถิงวัดนะ แลกเหรียญไว้หลายๆ โหล เหรียญบาทก็ได้ เหรียญ 5 เหรียญ 10 นะ แลกไว้ เอามาจ่อมกั๋นนะ เลาะ 200 วัตต์เนี่ย เอ๊ะ ตึงไหนตึงหั้นก่ะอี้ ก็มันมีเหรียญก็เอาไป แบ่งซาว ใส่เข้าไป เปิ้นจะมีเป๋นวัตต์ เป๋นวัตต์ เป๋นวัตต์เนี่ย เปิ้นจะเขียนติดอันวัตต์นั้น วัตต์นั้น วัตต์นั้น เฉพาะในจังหวัดเจียงใหม่เนาะ นะ แล้วก็ เปิ้นก็จัดตานเวลา 9 โมงเกิ่งนะ ก็ไปก่อน 9 โมง วันตี้ 30 ปู้นนะ แต่เฮาไปตั้งแต่วันตี้ 29 ก็ได้เนาะ ตี้วัดม่อนฤๅษี ประกาศข่าวดีกับป้อก๊านายขายนะ คุณมาเหมือนสามปอยโหลงนะ มาตั้งโคก๊าโคขายได้โดยตี้บ่เก็บค่าถามหยังสักอย่างวะนะ อาจ๋ารย์เจ้า ท่านพระครูสุเมธเปิ้นใจ๋ดีนะ ไม่เก็บค่าตี้อะหยังสักอย่าง คะแนนว่าป้อก๊าใส่สูทขาวมา แล้วใผจะเอาโฮงตานมาก็เอามาเนาะ ศรัทธา โดยเฉพาะก็อาจ๋ารย์วีระนี่เปิ้นเอาก๋วยเตี๋ยวจากภาคใต้มานะ ก็มากิ๋นมาตานตวยกั๋นเนาะ งานบุญใหญ่ สำหรับวัดม่อนฤๅษีนั้นจะมีวันตี้ 29 เนาะ กฐินเปิ้นนะ กฐินเงินล้าน ลูกหลานปี้น้องบ้าน ปากตางสามัคคี เปิ้นจะแป๋งเมรุเนาะ 29 เปิ้นจะตานกฐินวัดเปิ้น แล้วก็ 30 ก็กฐินโลมเนาะ ก็ขอบคุณตาง มหารัตนอุบาสกท่านนายก อบจ. จังหวัดเจียงใหม่ คุณพิชัยเลิศพงศ์อดิศรนะ กับคณะตวย อ้าว แล้วงานต่อไป ศรัทธาญาติโยมตังหลาย เอาเฉพาะอัน เอาดุตุลาก่อนเนาะ 11 ตุลานะ อันนี้ก็ขอประกาศหน่วยอบรมประชาชนประจำตำบลวัดเกตการามนะ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสันติเจติยากร พร้อมกับคณะสงฆ์ในตำบล เปิ้นจะมีก๋านจัดหื้อมีก๋านตักบาตรเทโวโรหณะเนาะ ตี้วัดเกตการามในวันตี้ 11 เวลา 7 โมงเป๋นต้นไปนะ ตี้วัดเกตการามก็เลยขอประกาศเจิญจวนปี้น้องศรัทธาละแวกใก้เคียงในโฮในเวงเนาะ ไปเอาน้ำเอาข้าวสารอาหารแห้งไปตักบาตรกั๋นโดยพร้อมเพรียงกั๋นเนาะ จึงประกาศหื้อศรัทธาได้ฮับทราบเนาะ ผู้ก็ประกาศแถม ตางดอยก้างบาตรก็มีก้า แม่สุพรรณ ดอยก้างบาตรอะนะ จะมีหลายตี้ ในวันตี้ 3 ตุลาเนาะ วันจันทร์และวันศีลพอดี ตางโครงการธรรมสัญจรบวรร่วมใจ ระดับอำเภอ อำเภอดอยหล่อนี่นะ เปิ้นจะจัดโครงการธรรมสัญจรตี้วัดพระธาตุดอยน้อยเนาะ วันตี้ 3 ตุลานะ ก่อนออกพรรษาศีลหนึ่ง วันนั้นหมายความว่าปี้น้องก็ยกวันศีลมานี่เลยนะ เปิ้นจะมีต๋อนบ่ายนะ บ่าย 2 เป๋นต้นไป มาฮับแจกของรางวัลตวยเนาะ ลุ้นรางวัลกั๋นแต่รถถีบไปเลยเนาะ ใผมีหยังมาฮอมก็มาได้นะ ได้ฮับความเมตตาจากพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย เปิ้นจะได้โปรดเมตตามาแสดงธรรมตวยเนาะ ศรัทธาเนาะ ก็มากั๋นหลายๆ เนาะ ศรัทธา มาแอ่ววัดแอ่ววา ตี้ มาผ่อทิวทัศน์ ผ่อชมทัศนียภาพ มันมีเป๋นจุดเป๋นจุดนะ ศรัทธา ก็เรียนเจิญเนาะ วันตี้ 3 ตุลา โครงการธรรมสัญจรบวรร่วมใจ ระดับอำเภอเนาะ ตี้วัดพระธาตุดอยน้อย งานต่อไปศรัทธาเฉพาะวันเดือนกันยานะ 22 กันยาก็งานบุญกฐินตี้วัดม่อนห้วยแก้วเนาะ อันนี้ก็กฐินเงินล้านเหมือนกั๋น เปิ้นแป๋งอันเมรุนะ แล้วก็ 22 กันยาก็งานทำบุญถวายสังฆทานตี้วัดมงคล พรหมมงคลต้าเลาะ เปิ้นเอาต๋อนบ่ายเนาะ ต๋อนเจ๊าก็ตี้วัดวังผางวันเดียวกั๋นต๋อนเจ๊า งานต่อไปศรัทธาญาติโยมตังหลาย 21 กันยาก็งานสลากภัตตาหารตี้วัดมงคลวารี ตำบลโข่งเป๊าจอมตองเนาะ มีซออ้ายจูขี้เม่ง ทวัดเมืองเถิน ซอตลอดวัน ก็ปากั๋นไปร่วมทำบุญแล้วก็ฟังซอกั๋นเนาะ 21 กันยาเนี่ยงานบุญสลากนะ เอางานต่อไป งานวันตี้ 22 กันยานี่ก็งานบุญสลากภัตตาหารตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซางเนาะ วันตี้ 22 กันยาเหมือนกั๋น ก็ใผจะไปหับขันข้าว สำหรับละ 50 บาทกู้ร้อยนะ หรือว่ามีหยังสักอย่างก็ไปปู๋จาเอาก๋วยสลากหั้น ชุดละ 300 บาทนะ ตี้วัดพระพุทธบาทตากผ้าเนาะ แล้วก็ศรัทธางานต่อไป ขอเจิญร่วมทำบุญฉลองตราตั้งพระฐานานุกรม แล้วก็ฉลองตราตั้งเจ้าอาวาสวัดน้ำดิบเนาะ แล้วก็ทำบุญอายุวัฒนมงคล พระอาจารย์ พระปลัดรัตตัญญู รัตนวโรสาคร ตุ๊ปี้อามเนาะ ตุ๊ปี้อามนี่เปิ้นก็ดำรงตำแหน่งเป๋นพระฐานานุกรมของพระเดชพระคุณท่านเจ้าคุณโดย เจ้าคณะอำเภอโดย ตี้วัดน้ำดิบ น้ำดิบหลวงเนาะ ตำบลน้ำดิบ อำเภอป่าซาง วันเสาร์ตี้ 25 ใก้มาแล้วเนาะ วันเสาร์ตี้ 25 โอ้ ก็ไปแสดงมุทิตาจิตกับตุ๊ปี้อาม เวลา 9 โมงเกิ่ง ก็จะมีก๋านสืบจะต๋าแสดงมุทิตาจิตกั๋นต่อไปนะ ใผจะไปหับสัง ใผจะไปหับโฮงตานก็แจ้งไปเลยเนาะนะ 18 กันยาก็เจิญร่วมทำบุญธรรมสัญจรบวรร่วมใจ เวลา 13.00 น. บ่ายโมงพอดีเนาะ สำนักสงฆ์ฮอมบุญป่าไม้แดงดอยสะเก็ดเนาะ หลวงพ่อมานิตฝากประกาศมา 18 กันยาเนาะ ตี้สำนักสงฆ์ ยินดีกับหลวงพ่อโดยจะได้เป๋นวัดละนะ ยกฐานะเป๋นวัดโดยสมบูรณ์ ฮะ จะได้เป๋นพระครูละ พระครูปลัดณัฐพงษ์ ทิตวุฒศิริ อันนี้เปิ้นก็มีอายุ เจริญอายุมาได้ 34 พรรษา 14 ก็จะมีงานวันเกิดเปิ้นวันตี้ 6 ตุลาเนาะ 6 ตุลาก็มีสืบจะต๋าโดยตี้วัดดอนจั่นปู้นนะ วัดดอนจั่น ก็ไปร่วมทำบุญสามัคคีกั๋นเนาะ ไปสืบจะต๋า ไปอันห่มผ้าพระธาตุกั๋นเนาะนะ วันค่ำเอานะ ตี้วัดดอนจั่น แล้วก็วันตี้ 5 พฤศจิกา ทำบุญ นี่มันไก๋อยู่เนาะ 5 พฤศจิกา สันต่อ แล้วก็มีงานต่อไปศรัทธา 18 กันยานี่ก็คือเปิ้นจะมีธรรมสัญจรเหมือนกั๋น ตำบลแม่ก๊า ตี้วัดสันกาวานเนาะ อาจารย์พระครูอภิวัฒนวิกรมเปิ้นจะไปแสดงธรรมวันตี้ 18 แล้วก็ 11 นั้นก็เปิ้นจะไปแสดงธรรมตี้วัดปุ่นจำลองนะฮะ แม่วางนะฮะ แล้วก็ขอเจิญร่วมทำบุญทอดผ้ากฐินสามัคคี มหากุศล แล้วก็เปื้อปฏิสังขรณ์ซ่อมแซมโฮงหลังเก่าตี้ทรุดโทรมไป กุฏิหลังเก่า ตี้วัดป่าปี๊ วงเล็บพระเจ้าอมลิ้น หมู่ 4 ตำบลสบแม่ข่า อำเภอหางดง จังหวัดเจียงใหม่ ในวันเสาร์ตี้ 29 ตุลาเนาะ 29 ตุลา เวลา 13.39 นะ โดยเครือข่ายวิทยุสกายนะ ชมรมสกาย แล้วก็มีสกาย 02 นะ เจ้าภาพ 3 ตุลานี่ก็เปิ้นจะมีก๋านเตสน์ธรรมวันศีลเนาะ ตี้สำนักสงฆ์ฮอมบุญนะ โดยได้อาราธนานิมนต์พระมหาสมชาติ ชาตปัญโญ เป๋นองค์เตสน์เนาะ ปี้น้องตี้อยู่ป่าไม้แดงดอยสะเก็ดก็ไปฟังเตสน์กั๋นเนาะ วันตี้ 3 ตุลานะ ตี้ปู๊น ตี้วัดฮอมบุญนะ 24 ตุลา อันนี้ก็ตุลาเนาะ 24 ตุลานี่ก็มีงานบุญกฐินตี้วัดพระธาตุดอยหล่อเนาะ พระธาตุดอยหล่อนะ งานบุญกฐิน แล้วก็ 1 ตุลาเนาะ ไปลืมเนาะ ศรัทธา 1 ตุลา 65 นี่ก็งานบุญสลากภัตตาหาร ตี้วัดมงคลเวฬุวัน บ้านปางกอดตันเนาะ โดยเมตตาธรรมอาจารย์พระอธิการเกษม สัทธาธิโก เจ้าอาวาสฝากประกาศมา 1 ตุลาเปิ้นจะกิ๋นสลากหากไม้ ตี้บ้านปางก่อตัน ตี้วัดมงคลเวฬุวันเน่อ นะ ก็เจิญศรัทธาญาติโยมไปร่วมทำบุญกิ๋นตานตวยกั๋นเน่อ ทุกวันตี้ 23 นี่ก็ตางวัดน้ำแพร่ วัดศาลาตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมด้วยคณะศรัทธาเปิ้นจะทำบุญทักษิณานุปทานอุทิศถวายแด่ครูบาเจ้าอินตากตปุญโญ หลวงปู่พระครูพิพิธปุญญาภิรักษ์ ทุกวันตี้ 23 ก็ไปฟังเตสน์ฟังสวดพระอภิธรรมกั๋นเมื่อค่ำเมื่อคืนเน่อ ศรัทธาเน่อ แล้วก็ศรัทธาญาติโยมก็ ในวันตี้ 11 ตุลา เป๋นวันออกวัสสา ศรัทธาก็เจิญศรัทธาญาติโยมตึงสองฝั่งปิงเน่อ หลวงป้อต้านพระครูสาธุกิจจานันท์นี่เปิ้นก็จัดกู้ปี๋ แล้วก็ฮั่งมา 2 ปี๋อะ กับโควิด ปี๋นี้เปิ้นจัดเน่อ ตักบาตรเทโวโรหณะ ตี้เชิงบันไดนาค วัดพระธาตุดอยน้อยนะ ตั้งแต่เวลา 6 โมงเป๋นต้นไปนะ โอ้ คงมีฟ้ามีฝนกั๋นหาเนาะ ตี้วัดพระธาตุดอยน้อยเน่อ ปี๋นี้ก็ 11 ตุลา ตักบาตรเทโวกั๋น ก็มีหลายตี้ ดอยก๋างบาตรแถมเนาะ คุณแม่สุพรรณเขาปู้นน่ะ แล้วก็วัดเกตการาม โดยปี๋นี้หลวงป้อเปิ้นก็จัดเน่อ หลายตี้หลายตาง สำนักสงฆ์ม่อนปู่อินตวยกั๋นหาเนาะ อันนี้อันประกาศเจ้าภาพรวมกั๋นเนาะ 12 ตุลาก็งานบุญกฐินตี้วัดเหล่ามณฑาเน่อ วันนี้เปิ้นจะตานกุฏิก่อนเนาะ วันตี้ 12 ตุลานี่เปิ้นจะมีก๋านวางศิลาฤกษ์ศาลาก๋านประเรียนตวย แล้วก็งานนี้ก็ศรัทธาญาติโยมคนจะมานักมาหลาย ปี้น้องเมืองฝางก็จะติดต๋ามลามตวยมากับหลวงป้อพระครูสุจิตานุรักษ์ ปี้น้องเมืองฝางก็จะมากั๋นนะ วันตี้ 12 เน่อ ศรัทธาเน่อ ภาคต๋อนบ่ายนะ ก็กิ๋นข้าวงายแล้วก็มากั๋นได้นะ อยู่ละแวกใก้เคียงนะ เปิ้นก็จะถ่ายทอดเสียงหื้อศรัทธาได้ฟังโดยทีมงานของวัดฝายหิน โดยเมตตาธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ โยกย้ายค่ายตี้ไปวันตี้ 13 แถมเน่อ 13 นี่ก็ ปู้นวัด ปู้นนะ วัดทุ่งเศรษฐี สันตอ เวียงป่าเป้า เปิ้นก็จะมีก๋านถวายตาน ทอดกฐินตวย แล้วก็ถวายตานศาลาก๋านประเรียนตวยเน่อ ศาลาก๋านประเรียนตวยในวันตี้ 13 นะ ก็ขอเจิญจวนศรัทธาญาติโยมไปร่วมทำบุญตานกั๋น อาจจะมีก๋านสวดมนต์ตาน เตสน์น้ำเตสน์ธรรม แล้วก็ขนข้าวติ๊บกั๋น สวดเบิกกั๋น หลายอย่างอยู่นะ 13 นะ ตี้วัดสันตอเน่อ แล้วก็ในวันตี้ 24 กันยาก็งานทำบุญถวายสังฆทานประจ๋ำปี๋เดือน 12 ตี้วัดปากทางเจริญ เปิ้นจะตานพัดลม พัดลมนี่จับแล้วนะ หรือว่าใผจะไปทำบุญต่อเติมก็ไปตานวันตี้ 24 นะเน่อ ศรัทธา แล้วก็ในวันตี้ 16 ตุลาเน่อ อันนี้เฉพาะตุลานะ 16 ตุลาก็งานบุญกฐินตี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่นะ เปิ้นจะตอดวันตี้ 16 ตุลาเนาะ ศรัทธา 16 ตุลาออกวรรษาแล้วนะ อันนี้ก็คือข่าวสารงานบุญเฉพาะเดือนตุลาเนาะ มาบอกเอิ้นเจิญจวนกับปี้น้องศรัทธาญาติโยมตังหลาย ในก๋านกิ๋นก๋านตานแต่ละครั้งแต่ละครานะ มีอันใดตี้มันได้ประกาศ วันตี้ 6 ตุลาทำเน่อ เอาประกาศไปแล้วเหรอ ตี้วัดดอนจั่น บางครั้งบางทีตุ๊ลุงก็ข้ามไป ตุ๊ลุงแยกแยะว่าเอาเดือนกันยาก่อนเนี่ยกะ พฤศจิกาก็มันยังบ่เถิงเตอ ยังออกพรรษาบ่เนาะ งานบุญกฐินน้ำหลายวัดเนาะ ก็คอยประกาศหื้อกับครูบาอาจ๋ารย์กั๋นต่อไป เป๋นเดือน เป๋นเดือนไปนะ โอ้ นิทานน้ำสองเรื่องมันได้เล่าสักกำ เพราะว่าโนกะอัน โนกะอู้ไปตังหน้า เดี๋ยวกั๋นเน่อ ตุ๊ลุงจะตักตังลาย ผ่อกั๋นเน่อศรัทธาเนาะ แต่เปิดสายศรัทธาญาติโยมกั๋นเดี๋ยวก่อน ขอบคุณสถานี คนดอยนกยูงในเมตตาบารมีธรรม หลวงป้อพระครูสันติเจติยากร ไหว้สานะครับ เน่อวัดเกตการามนะครับเนาะ เปิ้นตักมาตังลาย ขอบคุณคุณแม่เดือนเพ็ญ ทิมหว่าง จากหนองห่าน้ำบ่อโลงตวย ฟังอยู่ ชมรมสกาย 70 ตวยนะ ว2 ว8 แม่พันธวรรณะจากป่าไม้แดงปู้นเน่อ ดอยสะเก็ด ฟังอยู่เจ้าตุ๊ลุงนะ ปี้หนานผลเน่อ บ้านสวนดอยหล่อ โดย น้ากร หนองล่องหนึ่ง หนองล่องหนึ่ง ชายน้อยเนาะ ฟังอยู่ครับ ฟังเพลงบ่าเก่าม่วนดีเนี่ย แม่บุญยวง แม่น้อยแซ่พันธุ์นะ อันนี้เปิ้นก็ตักมาตังไลน์ อันนี้เจ้าภาพธรรมเจ้านะกะ ขอบคุณนะแม่น้อยเน่อ เตสน์ให้แล้วเน่อ นั่งหลับลืมตื่นก้า วันนั้นเปิ้นมากิ๋นข้าวเนี่ย ปี้อ้ายไตโหเนาะ บรรจง กันทวงศ์ โดยตั๋วแทนปี้น้องน้ำดิบเหนือนะ ไหว้สาครับ ตุ๊ลุงฟังอยู่นะครับเน่อ เพลงบ่าเก่าม่วนดีแต๊ๆ แม่ศรีนวล ศรีจมเน่อ สันตุ่นโมง เมืองฝาง แม่อายเนาะ ฟังอยู่เน่อ แม่นวล ฟัง ป้อหลวงมงคล บุญชีพ ป้อหลวงรวยเน่อ อันนี้เปิ้นอยู่หนองเงือกนะ อยู่หนองเงือกก็ตื่นมาแล้วฟังอยู่ครับ ป้อหลวงเปิ้นก็ฟังอยู่ ตึงแม่หลวงตวยนะ เปิ้นฟังตึงสอง แม่แดงอำพร เปิ้นอยู่ปู๊น แตนดอกไม้เนาะ ตางจอมตอง ไหว้สาตุ๊ลุงฟังอยู่เน่อเจ้า แม่อำพร กันทมีนะ ก็ฟังอยู่ เปิ้นอยู่สันเหมิงวะนะ อยู่สันเหมิงนะ แม่อำพร กันทมีนะ แล้วก็มีแม่ครูทองคำ ทิวงศ์คำ อรุณสวัสดิ์เจ้า วันนี้ก็ยังมีบุญแถมวันนึ่ง มีลมหายใจ๋อยู่ อันนี้คติธรรมเปิ้นนะ อยู่ปู๊น เสาหิน ศรีบัวบาน เป๋น อสม. ตวยนะ แม่หลวงสายฝน จันทร์กุณะเน่อ เอิ้นไปตางอัน แม่หยังก่อ ลินตาพานอะ ฟังอยู่แม่ แม่ลินตาพาน แม่ โอ้ แต่อยู่ฮิมปากนะ ขึ้นได้ ลินตาพานเนี่ยแม่เน่อ ขอบคุณแม่หลวงสายฝน จันทร์กุณะ จากหล่ายปิง ปี้น้องหล่ายปิง หนองผาขาวเน่อ ตักมาตังไลน์ แม่สุทัศน์ ดีมูล อันนี้อยู่ปู๊น หนองหา อยู่หั้นแสนพรหมนะ ฟังอยู่เจ้า แสนพรหมทุ่งปี๊นะ แม่ครูธัญญาจาก กศน. กลางเวียงเจียงใหม่ตวยนะ แล้วก็มีแม่หลวงสุมา ลังกาพิน จากป่าห่า ตำบลเมืองจีตวยเน่อ เอิ้นไปตางปี้หนาน อันน้อยหนานทหารกับ เปิ้นว่าเป๋นป้อหลวงมาแล้วเด้อ ป้อหลวงแดงว่ะ อย่ายิน เป๋นป้อหลวง เป๋นป้อหลวงกับหลานนาย หลานฮ้องป้อหลวง ป้อหลวง ยองเปิ้นเถิงอนุสนะ ถ้าว่าเป๋นหลานน่ะ เปิ้นฮ้องต๋าว่าป้อหลวง ป้อหลวง ตุ๊ลุงเขาว่าน่ะ ป้อหลวง ป้อหลวง ตุ๊ลุงนี่ฮ้องป้อหลวงหมดอะ ป้อหลวงแม่หลวงไอ้น่ะ เปิ้นฟังอยู่ มันโทรบ่ได้วะนะ แล้วก็มีแม่สายพิณเน่อ แม่สายพิณจังซอ จังซอก็มาแล้วนะ สายพิณกัลยา แล้วก็มีวัดเหล่ามณฑา 50 ตวย จันทร์ ปี้หนานจันทร์ตวยเน่อ แล้วก็เจ้าอธิการวิชา สุจินโนนะฮะ ตุ๊ปี้ชาจากวัดป่าตาดตวย เอิ้นไปตางป้อครูสุทัศน์ กันทวังตวยเนาะ ป้อครูป้อจารย์เฮา ศรีวิไลตวยนะ ศรีวิไล นี่ก็เป๋นคุณโยมยุพิน หอมมาลา หรือว่าปี้น้อยนะ ปี้น้อยนี่เปิ้นก็อยู่อันแม่โยกเน่อ ก็ตักมาตังไลน์ อ้าว จบปอดีศรัทธา ต๋อนนี้ไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศเนาะ วันนี้เปิดสายไลน์หื้อหน่อยนึ่ง ก็ศรัทธาตี้ว่างๆ ก็โทรมาเช็คคลื่นเช็คสายก็ได้นะ อยู่ตางใด อยู่ตางใดก็ เดี๋ยวแม่น้อย โหล โหลเจ้า ไหว้สาเจ้า เจริญปอน เจ้า ต๋ำนานตานสลาก เหลือแถมต๋ำนานนึ่งเลยเจ้าเนาะ แบ่งสองต๋อนนะเจ้า วันติ๊ดแล้วนี่ก็ฟังเหมือนกั๋น แต่ว่าบ่ฮู้เปิ้นเจ้า แถมอีกต๋ำนานเล่าขานกั๋นมา แม่หลวงนั้นนา อิจฉาแม่น้อย ปอเปิ้นมีลูก นางก็มาคอยคิดฆ่าลูกน้อยของนาง จึงพยายามบ่ละป่อยวาง จักฆ่าลูกนางจ๋นได้ ฆ่าแต่ในต๊องบ่เหลือละไว้ ฆ่าลูกนางได้สามคน ส่วนนางแม่น้อย นางก็สับสน ลูกตึงสามคนต๋ายเพราะถูกฆ่า ก่อนนางจะต๋ายก็ผาถนา กูจักต๋ามฆ่าลูกมึง เกิดมาเป๋นแมวบ่แคล้วกึ๊ดเถิง จักฆ่าลูกมึงได้ ส่วนนางแม่หลวงมาเกิดเป๋นไก่ ลูกยังเป๋นไข่ แมวก็มากิ๋น ต๋ามล้างต๋ามผลาญจ๋นเป๋นอาจิณ สุดแผ่นดิน จัก ตวยไปฆ่า เมียน้อยเป๋นกวางออกเลาะเล่นหญ้า เมียหลวงตวยมาต่อเนื่อง ตนว่าเมียหลวงเกิดเป๋นเสือเหลือง โดยความแค้นเคืองจึงตวยไปฆ่า พอมาเถิงจาติองค์พระสัมมา เมียหลวงเกิดมาเป๋นคนเน่อเจ้า เป๋นยักษ์แถมตนกิ๋นคนต่างเขา ต๋ามล่าเวรเก่าเน่อนายเจ้า มันฮู้ไปต่อแถมต๋อนนึ่งเน่อเจ้า กำยองวันละกำเน่อเจ้า กำยองว่าไปเกิดไปเกิ่งเนาะ ภาษาไทยแปลว่าไปขัดไปขวางเขาเน่อเจ้า แถมกำนึ่งกำว่าจ่อมเน่อเจ้า เอาจ่อมเน่อเจ้า ภาษาไทยแปลว่าเอาใส่เจ้า ไหว้สาเจ้า สาธุ สาธุ ไปเกิดไปเกิ่งเปิ้นกิ๋นเปิ้นตาน เจริญปอน กราบไหว้สาเจ้าลุง โอ้ แม่สีทองนะ เออ เจ้า หนองบัว โอ้ย ไชยปราการ วันนี้ตื่นเจ๊าตั้งแต่ตี 3 นะ ฟังลุง เออ ฝนตกอะแม่ เออ บ่ตกวันเนี้ย ถ้าได้ย่างแล้วนะ ใค่มันย่างก้า เออ อยู่ กำลังว่าย่างแล้วจ้ะ เออ เอ็นดูเปิ้นน้ำท่วม ตกแค่ตกว่านี่ โอ้ โอ้ ฝนเป๋นได้ดีแต๊ๆ จ้ะ ฟังแล้วพระธาตุดอยน้อยตกกับลุง มี ย่าง ว่าแดดวันค่ำ จ้า ชัดเจนดีนะ เออ วันนี้นะ พระบาทอุดมนะ ขอบคุณ โอ้ ขอบคุณหลายๆ เด้อเจ้า สาธุ เจ้า สาธุ ไหว้สาเจ้า 089-955-6506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ แม่สายพิณนิดหน่อยมันดิเออ เจ้า ฟังอยู่เน่อ เอาต๋ำนานเน่อ เข้าสลากเนาะ แต่งได้น้อยนึ่งเจ้า เออ จะบัญญาโยมถมไปบ่าไร่ ข้าจักก่อนใก้ประวัติก่อนสาร ออกเป๋นนิทานเล่าจ๋าบอกกั๋น ข้าอยู่ดอนใจ๋ปงหินตงซาน บ่ได้จุฟังหลายลับ เรื่องความเป๋นมาสลากกะพัด เมื่อเก๊าเริ่มต้นหนที เดิมอ่อนก่อนนั้นเมืองสาวัตถี เดือดร้อนเต๋มที บ้านเมืองฮ้อนไหม้ ล้มหายต๋ายกั๋น ตึงวันใจ๋ๆ บ่มีอันใดจ้วยก้ำ ตุ๊กข์ยากงับจ๋น ดิ้นรนเจ๋งล่ำ บ่มีหวังอันสบาย บ้านเมืองแห้งแล้ง ข้าวกล้ากระต่าย เยียะหยังอันใดบ่สมใฝ่อ้าง ป้อพญาเจ้าเมืองเป๋นห่วงจาวบ้าน ตี๋ก๋องฮ้องดังแต๊นัก เปิ้นจวนกั๋นกิ๋นสลากกะพัด หื้อป๊นโศกเศร้าภัยมาร หื้อได้ป๊นเคราะห์ก๋รรมเก่าเวรหลัง จวนกั๋นกิ๋นตานสลากเนาะเจ้า เมืองสาวัตถีใจ๋ดีบ่เศร้า จัดแจ๋งแต่งดาเอาไว้ เปิ้นได้จวนกั๋นไปตัดป่องไม้ เขียนจื้อใส่หั้นกู้อัน สำเร็จเรียบร้อยแล้ว เอาสูนกั๋นตกไหนจั่งมันยกตานเต๊อะเจ้า เจ้า วันพูกไปต่อแหมเนาะ โอ้โห เข้าท่า เจ้า ครับ สายไมค์เปิ้นจะเข้าแล้วเจ้าเนาะ โอ้ ยินดีแม่สายพิณนักๆ เด้อ สาธุ เจ้า ขอบคุณเจ้าตุ๊ลุง กราบไหว้สาเจ้า สาธุเจ้า สาธุ โอ้ อันนี้เปิ้นซ้ำกระชับดีนะเหมาะ เออ เปิ้นอันเล่าเรื่องเนี่ยกะ กิ๋นสลากเนาะ เปิ้นอ่านคล่องอะ ไปโมะโมะ ไปโมะโมะ คือหมายความเกิดมันค้างอย่างตุ๊ลุง เจริญปอน ไหว้สาเจ้าตุ๊ลุงนัน เออ อันนี้แม่อุ้ยอินเนาะ เจ้า ฟังอยู่เนาะเจ้า อุ้ยอินแม่สาบสะเมิง ฟังตุ๊ลุงตลอดนะเจ้า โอ้ เดี๋ยว เดี๋ยว สะเมิง อุ้ยอินลื้อมาแล้ว ลื้อกับยอง เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันแม่สาวรักษ์ แม่สาวรักษ์เจ้า อ๋อ นี่ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า ชัยปราการทำแล้วแม่ทะลบ เจ้า ฝนบ่ตกแล้วเจ้าตุ๊ลุง มีละ ถ้าได้ย่างแล้วนะ เจ้า แดดออกแต่ว่าเมื่อตอนแล้วเจ้า โอ้ เดี๋ยว เดี๋ยว เดี๋ยวนี้ก็ยังบ่ตกเจ้า เจ้า ได้ตากว่า ตังดอยสะเก็ดนี่มีอยู่เนอะ มันขึ้นแล้ว เจ้า เจ้า พระบาทอุดมวันนี้ชัดนะเจ้าตุ๊ลุง ชัดเจนดีเนาะ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน สาธุ สาธุ นี่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่ เออ แม่สายทองเนาะ ฝนตกอีหลับดี เออ ฝนตกนี่ดีเลยกะ เจ้า เออ ห้วยกาญ ตกทั่วกั๋นหมดเนาะ เหมือนกั๋นหมด ตุ๊ลุงเด้อ เปิ้นฟังโทร เปิ้นจะแจ๋วก็อดบ่ได้เจ้า ยินดีหลายๆ เด้อ แม่สายทองเด้อ สาธุ เปิ้นก็หมานนะ โทรติดกู้ครั้งนะ เจริญปอน สาธุครับตุ๊ลุง เออ ครับ นพรัตน์อะ เออ นพเก้า นพเก้า เออ ครับ นพเก้าจากสารภีเนาะ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะครับ ขอบคุณเน้อ นพเก้าเน้อ ฮะ ใส่ปิ๊งเลยครับตุ๊ลุง ชัดเจนดีเนาะ โอ้ ครับผม ดีแล้ว ชัดเจน เปิ้นฟังก็ดีใจ๋แล้ว สาธุ สาธุ สาธุครับ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุงเจ้า โอ้ แม่จันติ๊บ ก็จะมีตักบาตรเทโวเน้อ เจ้า ฟังตั้งแต่เจ๊ามาจ๋นจบเพลงอะเจ้า เกตการาม เพลงม่วนๆ ทั้งนั้นเลย เออ เพลงบ่าเก่านี่ อมตะนิรันดร์กาลเด้อ เจ้า ผู้ก็ตื่นมาฟังแถม เจ้า ผู้ก็วันศุกร์ วันนี้วันพฤหัส ไหว้สาเจ้า ยินดีนะแม่เน้อ แม่จันติ๊บ เจ้า เกตการาม เปิ้นตักบาตรเทโวนั่นเน้อหลวงปอนะ เจริญปอน ครับ นมัสการตุ๊ลุง ผมปานอนันต์ อำเภอเวียงสา จังหวัดน่าน ฟังอยู่เน้อ โอ้ ปี้น้องบ้านไก๋ มาละ โอ้ ฟังเทศน์ฟังธรรมเหมาะตุ๊ลุงเฮ้ย ตุ๊ลุง อัน มีอายุมั่นยืนยาวตุ๊ลุงเน้อ ไปญาติโยมเน้อ เออ เออ สาธุ สาธุ โอ้ ขอบคุณปานานนักๆ เน้อ กะ สาธุ ปานานเปิ้นมาโวยไปโวยนะ ปุ้นอยู่เวียงสา จังหวัดน่าน เจริญปอน ไหว้สาเจ้าลุง เออ อยู่ตังใดแม่ อยู่ อันนี้บ้านเหล่า บุญเกิดพระบาทเจ้า แม่หยัง แม่หยัง แม่สุชาดาเจ้า เออ สุชาดา บ้านเหล่า เจ้า บ้านเหล่าบุญเกิดเด้ มันมีตังใดน่ะ ลำปางห้วยเจ้า โอ้ เหล่าบุญเกิดด้วยเนาะ เจ้า โอ้ ฟังบุญญาวาสกั๋นแม่ เจ้า ฟังบุญญาวาสเจ้า โอ้โห ชัดเจนเลยเนาะ เจ้า ชัดเจนดีเจ้า ดีละ คืนละกั๋นเปิ้น เออ เต้นแล้วเหรอ ดีละ ชัดเจนดีเนาะ ขอบคุณแม่เน้อ เจ้า แม่สุชาดา แต่ว่านี่ก็ซุมฟังต้านอาจ๋ารย์เมตตาธรรม อนาลัย อนาลโย เปิ้นเตสน์ธรรมยองโมนะนะ เกิด ต๋ายแล้วไปไหน อ่ะ สนะ เปิ้นเตสน์ยองโมนะ ปะโต้ อาจ๋ารย์เปิ้นก็อู้ยองโมนะ โน่นนุ่งนุ่ง เสียงพระเอกเนาะ วัดหนองเหงือก เจริญปอน ไหว้สาเจ้า เออ แม่ยินนะ ฟังอยู่เน้อ แม่ยินก็หายหน้าหายต๋าไปเมินเนี่ย ปิ่นต๋าอุ่นเนี่ย มันติดเนี่ยกับลุงมันแป้นเปิ้นน่ะ ฟังทุกวันแหละ ร้องเครือขวาว ปี้น้องร้องเครือขวาวมาละ ตั๋วแทน เออ วันนี้มันไปตางใดก้าแม่ เออ วันนี้บ่ายเนี่ย เดี๋ยวมื้อหน้า เฒ่าแล้วก็หมู่เมือง เออ อยู่กับหอกับเฮือนน่ะ ฟังรายก๋านไปเนาะ ไปวัดไปวาจ้ะกะ เออ มาวัดมาวาเฮานี่ เอากะ อ่ะจ้ะ กิ๋นตานไป กิ๋นสลากแล้วเนาะ สาธุเจ้า ยินดีแม่ยินเน้อ แม่บัวยิน ปิ่นต๋าอุ่นนะ บ้านร้องเครือขวาว ตั๋วแทน เจริญปอน กราบนมัสการเจ้า แม่สุขแก้วเนาะ เจ้า ศรีโพธาราม เจ้า ฟังอยู่นะแม่เนาะ เจ้า อัน โอ้ คนอู้หนองนี่มันฟังเหมือนมัน ฮะ มันบาดเจ็บ เจ้า มันบาดเจ็บ เจ้า คนลาวนี่มันเจ็บ อย่างนั้นอาจ๋ารย์อัน อนาลัยนี่เปิ้นอู้โน่นนุ่งนุ่งอะ เจ้า เสียงพระเอกแต๊ๆ เจ้า อู้เมืองก็ม่วน อู้ยองก็ม่วน อย่างนั้นตุ๊ลุงมันเสียงแข็งไปหน่อยนะ เจ้า บ่เป๋นหยังเจ้า ฟังได้หมดนะ ยินดีเน้อแม่สุขแก้วเน้อ เจ้า เอาละ แม่สุขแก้ว ศิลาพรยังมาเด้อ ศรีโพธาราม โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่ เข้ามาใหม่ ตุ๊ลุงก็มือโวยไปหน่อย เจริญปอน เอาภาษาเจ้าตุ๊ลุง เออ แม่ทิมมา เออ แม่สมพัฒน์ เจ้า เออ แม่สมพัฒน์เนาะ ฟังเจ้าแล้วเจ้า ต้องมา แม่ย้อยสันทราย ออกมาใหม่แล้วเจ้า ฝนก่ำลังจะตกอยู่ แหม ต๋อนนั้นมีฝนอยู่นะ เจ้า เออ มีเจ้า แม่ย้อยสันทรายปู้นน่ะ น้องหยังนะ หล่อแม่ญิงนะ ปวดตัวไปอยู่บ้านแม่แก้ดน้อย เปิ้นฮ้องเพลงโมนปู้นเนาะ เด็กหญิงอยู่นะ เปิ้นฮ้องเพลง แม่แก้ดน้อย เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า เจริญปอน สาธุ สาธุ เจ้า เจ้า เอิ้นป้าตังปี้อ้ายใต้หูเฮาด้วยเน้อ ปี้หนานหวิน คำเวียงนะ ไปกิ๋นข้าวแลมไปหน้าวัดนะ หน้าวัดสุวรรณวิหารเน้อ ปี้หนานหวินจะถือจะเอาขุมมา จะเอาดิบมา จะเอาขัว เจริญปอน เออ เจริญพร โอ้ เด้อบรรดาญาติโยมศรัทธาตังหลาย เสียงโฆษกนาคายามาแล้ว ฟังอยู่เนอะตุ๊ปี หายหน้าหายต๋าไปเมินเนี่ย ลื่นลงนั่นน่ะ มันหยังมันเกิดรถบ่าเต้นสักเตื้อ มัน อันนี้ เต้น เดี๋ยวนี้เต้นแล้วเนาะ ฟังตลอดนะครับตุ๊ปีครับ อ๋อ ดีกะ ดีกะ ฟังโดยต้องมาเปิดเพลงอะ หลับยิบหลับยอบไป ฟังตุ๊ปีไว้ก่อน นอนฟังไปก่อน ดีแล้ว มาฟังก็ดีใจ๋แล้ว ฟังตลอดแล้ว เขาก็ฟัง เขาก็ถามว่ายังบ่เลี้ยงบ่ได้อื่น ไปหาตุ๊ปีไปอย่างนี้ ผมมันบ่เต้นบ่นี่ได้เนาะ ตอนนี้เต้นแล้ว เนี่ยเกิดรถเต้นแล้ว กดคือกระดาษนี่ได้ ลองมันมีสองเบอร์ อย่าลองกดเบอร์แรก มันก็ติดอะ กดเบอร์นี้คือติดดี แน่ เปิ้นมีสองถะเลินกั๋นด้วยเนี่ย เออ มันอันนี้นี่ ก็ที่สูงไลน์ไป แต่มันไลน์มันเข้าได้ มันได้นี่ แต่จะขึ้นแล้วนะ กดเขาขึ้นแล้วนะ อ๋อ อันน่ะ บ่จะหลับปิ้นเปิ่นกะ เออ ครับ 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 ไลน์ของตุ๊ลุงก็หายไปหมดเขาแล้วเนี่ย อ๋อ ครับ มัน โทรศัพท์นี่มันเตื้อมันหายไป แล้วก็มาขึ้นมาใหม่ เด้งมาใหม่ คันว่าไฟหายก็เด้งมาใหม่เด้อ ก็กดมาหื้อใหม่ก็ได้ ครับ อยู่ดีมีสุขนะครับ โอ้ ตุ๊ปีเด้อ โอ้ สาธุ รักษาสุขภาพร่างกาย ฝนตกมันก็ครับ ขอบคุณหลายๆ ครับ แต๊ๆ ครับ ครับ ไหว้สาครับ ปี้อ้ายใต้หัวเน่อ ลื่อหลง ลื่อหลงนะ ตั๋วแทนปี้น้องบันทิมาแล้ว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ทองอะ แม่สาวเจ้า โอ้ แม่สาว อุ้ยสาวเนาะ คุ้มตะวัน อันนี้ได้ปอนสองรอบแล้วเนอะ ได้ปอนตุ๊ลุง ตุ๊ลุงทองตวย เออ เออ แม่นน่ะ แม่นน่ะ ตุ๊ลุงทองตวย เออ สวดก็สองเตื้อเนาะ สวดสองรอบก่อนน่ะ เออ นั่นกะ ปอน ปอน ยกมือขึ้นเลย ปอน ปอนเลย หื้อตุ๊ลุงขาดตอนไปหน่อย เพลงมันเข้า เพราะว่าตุ๊ลุงเนี่ยเปิดแล้วนะ แต่ว่าเจ้าหน้าตี้เปิ้นเปิดกำลุน เจ้าหน้าตี้เปิ้นเปิดระบบกำลุน เปิ้นบ่สนแล้วก็บ่สน บ่ต้องสนน่ะ เออ เอากะ อันนี้นะแม่ เออ ดักติ้ง จะได้มาตึงดัง เพราะว่า เออ เดี๋ยว เจ้า อ้าว ยินดีนะ อุ้ยสาวเน่อ เอาเป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ สาธุ สาธุ ก๋ำลังจะจบหั่น ตางปู้นนี่มันฝุ่นดีแต๊ๆ กะ อ้าว เข้ามาใหม่ เจริญปอน เจริญปอน สวัสดีค่ะ สายใหม่จากสารภี แม่หยัง แม่หยัง นะคะ แม่อะไร แม่สมศรี แม่สมศรี สายใหม่ค่ะ อ๋อ สายใหม่จากสารภีเนาะ ค่ะ นมัสการนะคะ หลวงลุง เออ แม่สมศรีเนาะ ค่ะ เออ ฟังอยู่นะคะ สาธุ สาธุ เจริญพร ค่ะ บุญรักษา อันนี้สายใหม่ สารภีเปิ้นมาใหม่ สารภีก็ฟังกั๋นจัดหลายเด้อ เจริญปอน ครับ ไหว้สาครับ โอ้โห ตุ๊ลุง ป้อน้อยมาปิดท้ายกั๋นเนี่ย โอ้โห เกือบบ่ได้แล้วแหละ เออ นั่นก็บ่ได้โต้งหาแล้วนะ ฟังอยู่แล้วนะตุ๊ลุง เออ เออ เถิงว่าเองเมื่อเจ๊าแล้วบอกให้โทรมาแล้วเดี๋ยวเนี้ย บ่เป๋นหยังก็เปิ้นฟังก็ดีใจ๋แล้ว ฟังถึงพระองค์อะ มันฝนมันตกแล้ว ถึงใคร อารมณ์บ่ค่อยแจ่มใส เออ เออ เป๋นหยัง เป๋นหยัง น้ำท่วมบ่อป๋าหมดนี่ โอ้ เป๋นดีเสียดายอะ เออ สวนกระท้อนกระเทินกระชวนหมดอะ เออ มันก็เป๋นหยังก้า มันระบายโวยแห้งโวยเนาะ ครับผม เพราะว่าวันนี้ใครลงแล้วนะ เออ ตุ๊ลุงสบายดีเนาะ เออ ต๋ามอัตภาพอะปอ เออ รักษาสุขภาพของเน้อ ครับ ไหว้สาตุ๊ลุง เป๋นก๋ำลังใจ๋ตวยเน้อ ขอบคุณป้อน้อยนักๆ เน้อ ป้อน้อยบุญปันนะ มโนครนะ เอาต๋ามสายนะ เจริญปอน เจ้า ไหว้สา สายสุดท้ายเด้อจ้า เอกอะ โอ้ สายสุดท้าย มาปิดท้ายได้ หลวงพ่อมานิด เอาเนาะ ปิดท้ายหน่อยนะ วัดเหล่ามูทานี่จะทำบุญเมื่อใดก่อครับ วันเนี้ยกะ เออ อันวันนี้แถมเรานึกว่าเดือนตุลาเว้ยนะ เออ วันนี้กะ เปิ้นตานอันนี้กะ เป๋นเนี่ย เออ ก็ว่า ตานกุฏิ เป๋นหยังแบบ ด้วย ไว้โอกาสต่อไป ปฏิบัติตามแต๊ๆ เลย บัดนี้งานก่ำลังยุ่งๆ อยู่เนาะ เรื่องกับวัดกับวานี่นะ พอดีต้องขอบคุณคุณพลพิเชษฐ์ ไฝแดง ตี้เป๋นมหาอุบาสก รัตนอุบาสกเนี่ย ตี้เปิ้นทำดำเนินเรื่องของผมเรียบร้อยก่อนเปิ้นลง แต่ว่าประชุมตี้อำเภอเนาะ โอ้ ดีกะ ตี้วัดดอยสะเก็ด แล้วถัดลงมาก็ขออนุโมทนาบุญกับอาจ๋ารย์พรชัย ใจ๋มา ตี้ถวายตี้ดินให้กับวัด เถิงมันจะเป๋นตี้ดินตี้ว่ายังบ่ถูกระเบียบ แต่เดี๋ยวนี้ก็ส่องจุดส่องเล็งกล้องละ จะเอาแค่ 6 ไฮ่ 7 ไฮ่ก็ปอนักละ มันบ่ไหว แป๋งก็แป๋งบ่แล้ว ลุง เจ็บใจ๋ ายเหียก่อนนะ รอเรื่องต่อไป เดี๋ยวมันมาเถิงละ เออ อ่ะกะ ก็ขออนุโมทนาบุญตี้วัดเหล่ามณฑาตี้ผมเกยถวายตี้ดินไปหน้อยนึ่งเนาะ โอ้ ดีกะ มันจะเตื้อเดียวปู๊นน่ะ 12 ก็มาแล้ว 12 ตุลา กฐิน เออ นะ 12 ตุลา กฐิน กฐิน ถ้าจะได้ไป 12 ตุลาเนาะ ครับ กับวันนี้กราบไหว้สาไปอี้เนอะ โอ้ เดี๋ยวก็ขอขอบคุณ ขอบคุณ พระอาจารย์พรชัย ใจ๋มาถวายตี้ดินให้กับวัด สอง คุณพงษ์พิเชษฐ์ รัตนมหาอุบาสกตี้ดำเนินเรื่องหื้อหมดของผมเรียบร้อย ก็ต้องเจดีย์ยุ่งๆ ครับผม สาธุ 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 หลวงพ่อมานิต โอ้ ขออนุโมทนา ขอสุมาเต๊อะเน่อ ตี้เปิ้นโทรเข้ามา ตุ๊ลุงจ๋างจะฮับสายแล้ว เดี๋ยวก็สายอื่นจะเข้า ตางรายการอื่นเปิ้นจะมาแถมเนาะ มันจะล้ำเวลาเปิ้นเนาะ ยายน้อยกาดนัดจากดอนโล บ้านดอนหลง แม่ศรีทอง หนองบัว ไชยปราการ แม่หลวงสายฝนจาก แม่สายพิณ กัลยาเน่อ ทุ่งซ่าน จางซอเฮา โอ้ เปิ้นมาเล่าข่าว ผู้ก็มาเติมแถม แม่อุ้ยอิน แม่สาบสะเมิง โดยแม่สวรักษ์ แม่ทะลบจากไชยปราการ แม่สายทองจากห้วยกาญ นพเก้าจากสารภี แม่จันติบ เกตการามเน่อ ป้อหนานอานันต์ อำเภอเวียงสา จังหวัดน่าน แม่สุชาดา นะ บ้านเหล่าบุญเกิดเน่อ จากลำปาง ฟังบุญญาวาส แม่เย็น ปินตะอุ่น ตั๋วแทนปี้น้องล่องเคอขวาว แม่สุแก้ว ศรีโพธาราม สารภี แม่สมภัทร แม่ย้อย สันทราย ปี้อ้ายใต้หัวเฮาลือโลงเน่อ ตั๋วแทนปี้น้องบันทิตวย แล้วก็มีแม่อุ้ยสาว อุ้ยสาว คุ้มตะวันจากเมืองหวะเน่อ แล้วก็แม่สมศรี สายใหม่จากสารภี เปิ้นเป๋นไทยตวย ป้อน้อยบุญปั๋น มโนคร เสาหิน ฝางเน่อ ขอบคุณป้อน้อย แล้วก็หลวงพ่อมณิษฐาวโร สำนักสงฆ์หอมบุญเนี่ย ได้อยู่ 18 สายก็ปอดีอยู่เน่อ ศรัทธาเน่อ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเนาะ พูกเจ๊าฟังกั๋นได้ใหม่เนาะ พูกเจ๊าจะเปิดสายหลายๆ หน่อยเนาะ ขอบคุณทุกเสียงทุกสาย แล้วก็ขอบคุณตางงานสถานีวิทยุตวยเน่อ อ้าว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึง ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดา เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐินและวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาล ด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัด วันพฤหัสบดีตี้ 15 เดือนกันยายน พุทธศักราช 2565 วันนี้เป๋นวันเดือน 12 เหนือ แฮม 5 ค่ำ เดือน 12 เหนือ แฮม 5 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบญาติโยม ต้านสาธุชนท่านผู้ฟังตังหลาย ในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยม ต้านสาธุชนคนดีตังหลาย เป๋นประจ๋ำ มาปะญาติโยมในวันจันทร์ วันปุธ แล้วก็วันพฤหัสบดี เว้นวันก๋านกับวันศุกร์ วันก๋านนี้เป๋นรายก๋านต้านสาธิต ธีระปัญโญ ส่วนวันศุกร์นี่ก็เป๋นต้านพระครูชลธารพิทักษ์ แล้วก็ต้านพระอาจ๋ารย์ไมตรี คเวสโก วันเสาร์วันติ๊ดนี่บ่มี วันติ๊ดนี่เป๋นต้านสมชาติ ชาตปัญโญ วันเสาร์ วันติ๊ดนี่ต้านอาจ๋ารย์วรรณชัย วันเสาร์นี่ต้านสมชาติ ก็มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา วันนี้จะอู้เถิงหัวข้อธรรมะตี้มีจื้อว่า กรรมต๋ามสนอง กรรมต๋ามสนอง เป๋นจาใดก็ฟังกั๋นไปดังต่อไปนี้ สรรพสัตว์สรรพสิ่งตังหลายตึงหมดตึงมวลตี้มีอยู่ในโลกนี้ บ่ว่าจะเป๋นสิ่งตี้มีชีวิต หรือเป๋นสิ่งตี้บ่มีชีวิตก็ต๋าม บ่ว่าตั๋วเฮา คนอื่น สรรพสัตว์ตังหลาย ต่างก็อยู่บนพื้นฐานความเป๋นจริงตี้ว่า อนิจจัง ทุกขัง อนัตตา นั้นคือความเกิดขึ้นตั้งอยู่เปลี่ยนไป ความบ่เตี้ยง ความเปลี่ยนแปลง แล้วก็ไปสู่ความเสื่อมไปทุกวินาที ในตี้สุดก็สูญสลาย จากกั๋นไป ฉะนั้นญาติโยม ช่วงขณะตี้เฮายังมีชีวิตอยู่ เฮาก็ควรจะแสวงหาสิ่งตี้เตี้ยงแต๊แน่นอน สิ่งตี้เปิ้ง สิ่งตี้เป๋นสรณะ นำความสุขมาสู่แก่ชีวิตเฮา นั่นคือก๋านประพฤติปฏิบัติต๋ามน้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า บ่ว่าจะเป๋นตาน ศีล และภาวนา องค์พระสัมมาสัมพุทธเจ้า พระองค์ตรัสสอน แล้วก็สรรเสริญก๋านบ่ทำร้าย ก๋านบ่ว่าร้าย เพราะก๋านกระทำอย่างนี้ ย่อมเยียะหื้อเกิดความบ่สงบสุข ย่อมเกิดความบ่สามัคคี แล้วจะนำไปสู่ความเดือดร้อน ก๋านทะเลาะวิวาท ก๋านผูกเวรกั๋น ยิ่งถ้าไปประทุษร้ายต่อผู้ตี้เปิ้นบ่ได้ประทุษร้ายตอบแล้ว ยิ่งเป๋นกรรมหนักเลย ผลของกรรมนี่จะย้อนปิ๊กมาเถิงตั๋วเอง เหมือนกับก๋านถมน้ำลายหดฟ้า ตี้สุดมาก็ตกลงใส่ตั๋วเก่า ผู้นั้นย่อมได้รับความเดือดร้อน เรื่องทำนองนี้ก็มีปรากฏในสมัยพุทธกาล มีนายพรานคนนึ่ง ซึ่งมีจื้อว่านายโกกะ นายพรานโกกะ นายพรานคนนี้เป๋นคนตี้เหี้ยมโหดดุร้าย แล้วก็บ่ชอบทำบุญทำกุศล วันนึ่งนายพรานโกกะเข้าป่าล่าสัตว์ พร้อมกับสุนัข พร้อมกับหมาล่าเนื้อ ในระหว่างตางก็ได้ปบกับพระภิกษุรูปนึ่ง ซึ่งก่ำลังบิณฑบาต นายพรานหันแล้วก็เกิดความปอใจ๋ เพราะตั๋วเก่าบ่มีความเลื่อมใสในพระพุทธศาสนา เป๋นผู้ตี้มีความหันผิด กึ๊ดว่าพระรูปนี้เป๋นตั๋วกาลกิณี เป๋นตั๋วซวย เป๋นตั๋วแก๋น เฮาก่ำลังจะเข้าป่าล่าสัตว์ ออกบ้านมาก็ปะใส่พระพอดี โอ้ วันนี้ซวยละ โจคบ่ดีแล้ว ก็เลยเดินจากไปด้วยความหงุดหงิด ส่วนพระท่านก็บิณฑบาตต๋ามปกติของท่าน วันนั้นน่ะ จังหวะหยังใดบ่ฮู้ นายพรานไปล่าสัตว์ตั้งแต่เจ๊าจ๋นขวาย จ๋นเถิงบ่าย ก็บ่ได้อะหยังติดไม้ติดมือมา นายพรานก็ปิ๊กบ้านด้วยความหงุดหงิด ในระหว่างตางตี้ก่ำลังจะปิ๊กบ้าน ก็มาปะใส่พระรูปเดิม ต๋นเก่านี้แล้ว ก็เลยกึ๊ดว่า โอ้ อะหยังมาซวยอี้ปะล้ำปะเหลือวันนี้ ก่อนออกบ้านก็หันพระ เข้าบ้านมาก็หันพระ พระนี้เป๋นตั๋วกาลกิณี นายพรานก็กึ๊ด กึ๊ดด้วยความเป๋นคนพาลน่ะ วันนี้คงเป๋นเพราะพระรูปนี้แน่นอน ตี้มาขัดจกขัดลาภของเฮา ทำหื้อเฮาเข้าป่าบ่ได้สัตว์มาแม้แต่ตั๋วเดียว ด้วยความเกียจความโขด นายพรานนี่ก็ส่งสัญญาณหื้อหมาตังหลาย สุนัขล่าเนื้อ ตบมือ เนาะ หื้อหมานั้นเข้าไปทำลายพระ พระหันว่านายพรานมีความประสงค์ฮ้าย ก็เลยบอกเขาว่า โอ้ จะไปเยียะหยังอั้นโยม ตบมือสุยหมาหื้อมาขบอาตมา โยมจะไปเยียะหยังอั้นโยม นายพรานก็บ่ฟัง สั่งหื้อสุนัขล่าเนื้อตังหลาย ลุมกัด นะ หมาก็ลุมกัด เมื่อจวนตั๋วพระสงฆ์ พระนี่ก็ โอ้ เอาไหนตันไหน ขึ้นต้นไม้ดีกว่า หมาล่นเข้ามาใก้เข้าใก้เข้าแล้ว ขืนยืนอยู่ตี้เก่ามีหวัง จีวรขาดบาตรกระเด็น หมาจะมาขบแล้ว โอ้ อยู่บ่ได้แล้วเฮา ขึ้นต้นไม้ หมาตังหลายก็ขึ้นต้นไม้บ่ได้ เห่าแหวดต้นไม้อยู่หั้น โอ้ หลายสิบตั๋ว นายพรานหันว่าหมาของตั๋วเก่า ตี้ไปหื้อขบพระนี่ เยียะหยังบ่ได้ ก็โขดเข้าไปแถม ก็เลยใจ๊ป๋ายลูกศรเนี่ย เอาไปตั้งตี้แข้งของพระ บริเวณฝ่าเท้า ก็ทำหื้อมีเลือดไหลออกมา พระท่านก็บอกว่า โยมจะไปเยียะอย่างอั้นนะ อย่าทำอย่างนี้โยม อ้อนวอน นายพรานก็ว่า หือ เอากะ มา เอาลูกศรธนูนี่ แตงเข้าไปแถม หือ ลงมา หือ ลงมา พระก็ว่า ไปอั้นแน่ ไปอั้นแน่ โยม ไปเยียะอั้นแน่ บ่ฟัง ยิ่งห้ามเหมือนยิ่งยุ แทงกระหน่ำเข้าไปแถม บ่หยุดบ่ยั้ง ด้วยความเป๋นคนพาล พระภิกษุก็ได้รับความเจ็บปวด สดไปตางนั้น ไปกิ่งนั้นก็โดน สดไปกิ่งนี้ ปีนป่ายไปกิ่งนี้ก็โดน พยายามจะหลบหลีกป๋ายลูกศร จ๋นจีวรของท่านเนี่ย ปิวหลุดลงมา จีวรหลุดลงมา บังเอิญญาติโยม ผ่อยังเปิ้นตอดแหหั้นเต๊อะ จีวรพระนี่มันผืนใหญ่เนาะ เออ จีวรตกลงมา ตกมาก็มาควบหัวนายพรานพอดี หมู่บรรดาสุนัขหมาตังหลายเข้าใจ๋ผิด กึ๊ดว่าอันเนี่ย สีเหลืองๆ เนี่ย เจ้านายเฮาสั่งหื้อขบโลด ตบมือเข้าใส่ เอ้า เอ้า เยียะกะ หมาตังหลายก็ลุมกะ ลุมขบกะ โอ้ ต๋ายอ้องเลย นายพรานต๋ายเลย ญาติโยมตังหลาย พระภิกษุนั้นก็เลยหักกิ่งไม้ เอากิ่งไม้แห้งนั่นนะ ขว้างหมู่สุนัขหมู่หมาตังหลาย หมู่หมาตังหลายก็แหงนขึ้นไปผ่อ หันพระอยู่บนต้นไม้ ก็เลยฮู้ทันทีว่า โห เออ ตี้เฮาขบไปนี่ เจ้าของตั๋วเก่าโลดต๋ายไปแล้ว หมาตังหลายก็ตกใจ๋ ปากั๋นหนีไปคนละตี้ละตาง ภิกษุนั้นมีความสงสัยว่า โอ้ ศีลของเฮาจะด่างพร้อยก่อหา ก็เลยเดินเข้าไปวัดพระเจตวันด้วยความบ่สบายใจ๋ ไปถามพระพุทธเจ้า พระองค์เมื่อทรงรับฟังเรื่องราวทั้งหมดแล้ว พระองค์ก็ตรัสยืนยันว่า ภิกษุ ศีลของเธอนั้นบ่ได้ขาดด่างพร้อยเลย เพราะเธอบ่มีเจตนา ความเป๋นสมณะของเธอยังคงอยู่ แต่เพราะว่านายพรานได้คิดประทุษร้ายเธอ ผู้ตี้บ่ได้ประทุษร้ายตอบ นายพรานถึงความพินาศเพราะการกระทำของเขาเอง นายพรานถึงความพินาศบ่ใจ้มีแต่ปัจจุบันนี้ แม้ในอดีตกาลก่อน เขาก็ได้ประทุษร้ายผู้ตี้บ่ได้ประทุษร้ายตอบ แล้วก็ได้ถึงความพินาศเหมือนกัน จากนั้น พุทธองค์ก็ทรงนำเรื่องอดีตของนายพรานตรัสเล่าหื้อภิกษุฟังว่า ในอดีตชาตินี่นะ นายพรานคนเนี้ยเกิดเป๋นหมอ เป๋นหมอยา แอ่วฮักษาคน ฮักษาโรคไปต๋ามหมู่บ้านต่างๆ แต่วันนึ่งก็บ่มีใผเข้ามาฮักษาเลย รายได้ก็บ่มี เมื่อบ่มีคนไข้ก็บ่มีรายได้ นายพรานนี่ก็เตียวไปเตียวไปก็ไปปบใส่ละอ่อนก่ำลังเล่นกั๋นกลุ่มนึ่ง ละอ่อนเล่นกั๋นเป๋นหมู่นั่น หมอยานี่ก็เกิดความคิดสนุก คิดจะประทุษร้ายละอ่อนหมู่นี้ โดยแกล้งจะหื้อถูกงูขบ แล้วตั๋วเก่าจะได้ฮักษา เมื่อละอ่อนโดนงูขบแล้วนะ ตั๋วเก่าจะฮักษา เปื้อจะแลกเอาเงินเอาทองจากผู้ปกครอง หมองูนี่ ผู้เป๋นหมอนี่นะ ก็เลยจุละอ่อนว่า มีนกสาลิกาตั๋วนึ่ง อยู่โพรงไม้ ถ้าใผอยากได้ก็หื้อขึ้นเก๊าไม้แล้วก็ไปจกเอา ไปล้วงเอามา นกสาลิกา ตั๋วงาม เสียงไพเราะ เนี่ย ละอ่อนคนนึ่งก็ใค่ได้นกสาลิกา ก็ลองเอามือล้วงเข้าไปในโพรงไม้นะ จับได้แล้ว เอาขึ้นมาผ่อ ปรากฏว่าอันนั้นบ่ใจ้เป๋นนก เป๋นงู ฮู้ว่าเป๋นงูก็ตกใจ๋เนาะ เหวี่ยงออกไป โจ้งออกไป งูตั๋วนั้นก็ลอย ลอย ลอยไปก้องคอหมอคนนี้พอดี อันนี้ ให้ทุกข์แก่ท่านทุกข์นั้นถึงตัว กรรมต๋ามสนอง งูหวั่นคอ สก ปิดแล่นเข้าหัวใจ๋ หมอคนนี้ต๋าย นี่ ญาติโยม พุทธองค์ก็ตรัสแก่ภิกษุว่า นายพรานคนนั้น แม้อดีตก็ทำกรรมนะ เกยประทุษร้ายต่อผู้ตี้บ่ได้ประทุษร้ายตอบ ก็เลยถึงความพินาศ กรรมต๋ามสนอง นี่ ฉะนั้น บาปกรรมแม้เพียงเล็กน้อยก็อย่าคิดทำ สิ่งใดก็ต๋ามตี้ทำแล้วทำหื้อเฮาบ่ม่วน เฮาจะต้องเตือนตั๋วเอง แล้วก็หื้อละเว้น อย่าไปยินดีในก๋านทำบาปทำอกุศล เพราะผลของบาปอกุศลนั้น จะทำหื้อเฮาได้รับความเจ็บปวด ทำหื้อเฮาได้รับความตุ๊กข์ทรมาน เฮาควรจะสำรวมระวังก๋ายวาจาใจ๋หื้อสะอาดบริสุทธิ์อยู่เสมอ เหมือนกับโพธิสัตว์เจ้าตี้บ่ว่าเปิ้นจะเกิดมากี่ภพกี่จาติ ภพใดจาติใดก็ต๋าม เปิ้นก็มุ่งแสวงหาแต่ความสะอาดบริสุทธิ์ก๋ายวาจาใจ๋ ทำความดี ทำบุญกุศลไป บำเพ็งบารมีไป ทุกภพทุกชาติ จ๋นในตี้สุดก็ได้ตรัสรู้เป๋นอรหันตสัมมาสัมพุทธเจ้า ญาติโยมต้านตังหลาย ความฮู้แจ้งเกิดขึ้นเพราะว่าใจ๋เฮาสะอาดบริสุทธิ์ เมื่อใจ๋เฮานั้นสะอาดบริสุทธิ์เต๋มตี้ ความสว่างแจ้งก็บังเกิดขึ้น เฮาก็จะได้ฮู้ได้หันต๋ามความเป๋นจริง ตั้งแต่ธรรมเบื้องต้น ตี้ฮ้องว่า ธรรมานุปัสสนาสติปัฏฐาน ได้หันดวงศีล สมาธิ ปัญญา ดวงวิมุตติ ตี้ฮ้องว่า วิมุตติญาณทัสสนะ ญาติโยมเฮาจะได้เข้าเถิงก๋ายตี้ละเอียดขึ้นไป โดยอาศัยก๋ายหยาบของเฮานี้ ก๋ายตั๋วเนี้ยจะเป๋นก๋ายตี้ฮู้แจ้งหันแจ้ง ฮู้แจ้งแทงตลอดในธรรม เพราะเฮาหันฮู้รอบตั๋วเฮา ฮู้ต๋ามความเป๋นจริง แตกต่างจากต๋ามตี้เฮาได้หันกั๋นเพียงด้านเดียว ตี้ฮู้รอบเนี่ย เปิ้นใจ๊กำว่าวิปัสสนา แปลว่าก๋านหันแบบวิเศษ ตี้เฮาหันแบบต๋าเนื้อนี่มันบ่ใจ้วิเศษเต้าใด บางทีมันหลอกต๋าเฮา มันบ่แจ่มบ่แจ้ง มันบ่ได้ทำหื้อเกิดปัญญา แต่ถ้าวิปัสสนา แปลว่าก๋านหันตี้มันวิเศษ มันแตกต่างจากก๋านหันด้วยต๋าของเฮาธรรมดานะ ศรัทธาญาติโยม ฉะนั้นเฮาก็ควรจะประพฤติปฏิบัตินะ เกิดมาจาตินี้ก็จะได้บ่เสียเวลาไปบ่ได้บ่ดาย เฮาไปเมาเสียเวลากับชีวิตตี้มันมีแก่นสารสาระอะหยังไปนักมากมาย เพราะหยัง เพราะเฮาบ่ได้เอาเวลานั้นมาทำความดี ถ้าเฮาเอาเวลานั้นมาทำความดี บุญกุศลก็จะเกิดขึ้นกับเฮาทุกคน เฮาตังหลายทุกคนตี้เกิดมาบนโลกนี้ เฮามีสิ่งตี้จะต้องฮ่ำเฮียนศึกษากู้กั๋นอยู่สองอย่าง คือ ก๋านฮ่ำเฮียนศึกษาวิชาตางโลก แล้วก็ก๋านฮ่ำเฮียนศึกษาวิชาตางธรรม ก๋านศึกษาความฮู้ตางโลกนี่ มีเป้าหมายเปื้อหื้อเฮาฮู้จักวิธีหากิ๋น ทำมาหากิ๋น เซาะแสวงหาปัจจัยสี่มาหล่อเลี้ยงจีวิตตั๋วเก่า เยียะหื้อเฮาสามารถดำเนินจีวิตอยู่ได้บนโลกนี้บ่หื้อลำบาก แต่ส่วนก๋านศึกษาตางธรรมเป๋นเป้าหมาย เปื้อหื้อเฮาได้อบรมจิตใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ เปื้อจะได้เข้าเถิงแหล่งแห่งความฮู้ตี้มันสมบูรณ์ เป๋นความฮู้ตี้จะนำปาความหลุดป๊นเกิดขึ้น ญาติโยม โพธิสัตว์เจ้าแต่ละพระองค์ เกิดมาจะกี่ภพกี่จาติ เปิ้นก็สร้างแต่ความดี สร้างแต่ปารมี เพราะเปิ้นหันว่า ก๋านสร้างความดีสร้างปารมีนั้นเป๋นสิ่งตี้ดี เป๋นสิ่งตี้ประเสริฐ นำปาหื้อเข้าสู่พระนิพพานอันเป๋นเป้าหมาย เปิ้นก็เลยชำระก๋ายวาจาใจ๋หื้อสะอาดอยู่ตลอดเวลา ถ้าว่าหลงไปทำอกุศลเมื่อใด เมื่อฮู้ตั๋วแล้วก็ปรับปรุงแก้ไข เพราะเจื้อในเรื่องกฎแห่งกรรม บ่ว่าจะเป๋นกรรมดีกรรมชั่วตี้ทำไว้สักวันนึ่ง กรรมนั้นจะสนองตอบ จะจ๊ากา จะโวยกา ก็แล้วแต่เจตนาความพยายามตี้ทำเอาไว้นะ คนตี้บ่คุ้นเคยกับก๋านทำความดี อาจจะมองว่าก๋านทำความดีนี่ มันเป๋นสิ่งตี้ทำยาก ก็เลยบ่อยากทำ ทั้งๆ ตี้ผลของก๋านทำความดีนั้นคือความสุขนะ คือความสุขเป๋นผลนะ แต่ถ้าไปทำอกุศลนะ เถิงแม้จะทำได้ง่าย เถิงเวลาได้ผลออกมานั่นคือความตุ๊กข์ทรมาน ต๋ายไปแล้วก็ต้องไปสู่อบายภูมิ บางทีกึ๊ดว่ายากเป๋นง่าย กึ๊ดว่าง่ายมันเป๋นยาก มันดูเหมือนว่าผลกรรมตี้ทำไปแล้วเนี่ย บางทีมันบ่คุ้มกั๋นนะ พุทธองค์สอนหื้อความชั่วแม้เพียงเล็กน้อย ก็บ่ควรทำ ควรเก็บเกี่ยวเอาแต่ความดี ก็บเกี่ยวเอาแต่บุญกุศลหื้อเต๋มตี้ จะไปดูหมิ่นบาปกรรมว่าจะบ่หื้อผล เพราะหยัง เพราะก๋านกระทำอันใดตี้จะบ่หื้อผลนั้นมันบ่มี ต้องหื้อผล ทั้งดีและบ่ดี ถึงแม้มีความกึ๊ดว่าทำเปื้อความม่วน ทำเปื้อล้อเล่น ทำเปื้อความสนุกสนาน แต่อาจนำความตุ๊กข์มาสู่ตน เหมือนดังพระเถระรูปนึ่งตี้เกยพลาดพลั้งในอดีตกรรมเก่า ต้องได้รับผล แต่ก็กว่าจะได้บรรลุอรหันต์ก็ อู้ แสนสาหัสเหมือนกั๋น เรื่องราวเป๋นอย่างใด ก็ลองฟังกั๋นไป ดังต่อไปนี้ เรื่องก็มีอยู่ว่า ในสมัยของพระพุทธเจ้ากัสสปะ มีพระสองรูป พระสองรูปนี่ก่ำลังเดินทางไปฟังพระปาฏิโมกข์ในวันศีลใหญ่ วันอุโบสถ 15 ค่ำ ภูมิเตวดาต๋นนึ่งนะ รุกขเตวดานี่แปลว่าเตวดาฮักษาต้นไม้ รุกขเตวดา อากาสเตวดา เตวดาอากาศ ภูมิเตวดาก็คือเจ้าตี้เนาะ เตวดาตี้ฮักษาแผ่นดิน ตี้เฮาฮ้องว่าเจ้าตี้เจ้าแดนนี่นะ ภูมิเตวดา ภูมิเตวดาต๋นนึ่ง หันพระตึงสองต๋นนี่มีความสมานสามัคคีกั๋น สนิทสนมกั๋น ภูมิเตวดาก็กึ๊ดสนุกขึ้นมา มิตรภาพของภิกษุสองรูปนี่ โอ้ อย่างมาแน่นแฟ้นเหลือเกิน ถ้าหากว่ามีคนมาทดลองยุแหย่หื้อแตกกั๋น มิตรภาพตึงสองท่านนี้ยังคงแน่นแฟ้นเหมือนเดิมก่อ แล้วเตวดาก็นี่หาโอกาสตี้จะหื้อพระแตกแยกกั๋น ในระหว่างตาง ภิกษุรูปนึ่งได้ฝากบาตร แล้วก็จีวร เอาหื้อกับภิกษุแถมรูปนึ่งฮักษา แล้วก็ขอตั๋วไปทำภารกิจส่วนตั๋ว เมื่อทำภารกิจส่วนตั๋วเรียบร้อยก็ปิ๊กมา ขณะนั้นภูมิเตวดาก็แป๋งร่างเป๋นแม่ญิงรูปงาม เตียวตวยหลังพระเถระตี้ไปทำธุระส่วนตั๋ว แกล้งทำเป๋นสยายผม แล้วก็แกล้งนุ่งผ้านุ่งหยัง ขยับเสื้อขยับกระโปรง ขยับเสื้อขยับเครื่องนุ่ง แล้วก็เตียวออกจากพุ่มไม้ ภิกษุตี้ฮับฝากบาตรกับจีวรยืนอยู่หั้น หันเหตุก๋ารณ์ของสหาย เข้าใจ๋ผิดว่า โอ้ เปื้อนเฮานี่ผิดศีลไปแล้ว เกิดความสลดสังเวชใจ๋ ถ้าหากเฮาฮู้ว่าภิกษุนี้มีความประพฤติบ่ดีอย่างนี้ โอ้ เฮาคงเสียเวลาคบหาสมาคมมาเมินขนาดนี้ ก็เลยบอกเปื้อนภิกษุนั้นว่า โอ้ ขอเจิญต้านเอาบาตรเอาจีวรไปเต๊อะ ผมนี่บ่สามารถจะเดินทางร่วมกับต้านแถมต่อไปได้แล้ว ภิกษุตี้ถูกเตวดาแกล้งแถลงตั๋วเป๋นแม่ญิงเตียวตวยก้นมานั้น เมื่อได้ฟังกำอย่างอั้นก็งงก่ะ บอกว่าตั๋วเก่าก็บ่ฮู้เรื่องหยังนี่ แต่ต้านก็ปฏิเสธว่า โอ้ ผมบ่ฮู้ลู ผมบ่ฮู้ลู ตึงสองก็โต้เถียงกั๋นนะ ใผบ่ฟังใผนี่ เป๋นเหตุหื้อต้องแยกตางกั๋น อ้าว ถ้าเป๋นอย่างอั้นเฮาก็แยกตางกั๋นเดิน เดินคนละตาง ไปตวยกั๋นบ่ได้แล้ว ต้านตึงสองก็ต่างแยกกั๋นเดินตาง ทีนี้ขณะตี้แยกกั๋นเดินตางใหม่ๆ ก็มานึกเถิงมิตรภาพตี้มีต่อกั๋นมาเมิน โอ้ คบหากั๋นมาจัดเมิน ภิกษุตึงสองก็บ่อาจจะอดกลั้นน้ำต๋าไว้ได้ แต่เมื่อนึกเถิงภาพเหตุก๋ารณ์นั้นมาก็บ่สบายใจ๋ เกิดว่า โอ้ เปื้อนของเฮาทำศีลวิบัติ บ่อาจจะคบกั๋นต่อไป เมื่อไปเถิงวันตี้ไปฟังปาฏิโมกข์ลงอุโบสถ ภิกษุตี้เข้าใจ๋ผิด หันเปื้อนก็บอกว่า ในโบสถ์นี้มีภิกษุตี้ประพฤติเสื่อมเสีย เฮาจะบ่สามารถลงโบสถ์ร่วมกั๋นกับภิกษุนี้ได้ ภิกษุต๋นนั้นอู้แล้วก็เตียวออกนอกโบสถ์ไปตังยังตังยัง ภุมมเตวดาต๋นนั้นหันเหตุก๋ารณ์ก็กึ๊ดว่า โอ้ เฮาได้ทำกรรมหนักลูนี่ ยุสงฆ์หื้อแตกกั๋นลูนี่ โอ้ เอาละ เป๋นเรื่องละเฮา เฮากึ๊ดว่าจะเล่นบ่ดาย โอ้ บ่เป๋นเล่นลูนี่ เป๋นแต๊ลูนี่ ลามมาเถิงไปในโบสถ์ปู้นลูนี่ โอ้ ใหญ่ๆ นี่เฮานี่ ภุมมเตวดาก็แถลงตั๋ว ก๋ายเป๋นป้อจายแก่เข้าไปหา สั่นหง่อนๆ แล้วก็บอกความจริงหื้อฟังว่า โอ้ พระคุณเจ้าตึงสองต๋นนี้ ต้านตึงสองบ่ถ้าไปเกียดไปโขดกั๋นนะ ต๋นนี้ก็ยังเป๋นผู้มีศีลบริสุทธิ์ แม่ญิงคนนั้นตี้ต้านหันนะ บ่ใจ้เป๋นใผเน่อ เป๋นเพียงภาพลวงต๋าตี้ข้าพเจ้าเนรมิตขึ้นมาเต้าอั้น เปื้อจะทดลองใจ๋ เสร็จแล้วก็แสดงต๋นว่าเป๋นเตวดา เมื่อภิกษุนั้นฮู้ความจริง ก็เตียวเข้าไปในโบสถ์ ก็ฟังปาฏิโมกข์ร่วมกั๋น แล้วก็เล่าความจริงหื้อเปื้อนภิกษุได้ฟังแถม ตั้งแต่นั้นมา ภิกษุตึงสองนี้ก็มีความสมานสามัคคีกั๋นเหมือนเดิม ต่างก็เกิดความสลดสังเวชกับเหตุก๋ารณ์ตี้เกิดขึ้น โอ้ เสียเวลาไปจัดนักลูเฮา ก็เลยตั้งใจ๋ปฏิบัติบำเพ็ญจ๋นบรรลุอรหันต์ ส่วนเตวดาต๋นนั้น ได้ทำบาปอกุศล เพียงเพราะความคึกคะนอง กึ๊ดม่วน กึ๊ดใค่ลองใจ๋ ขาดความยับยั้งชั่งใจ๋ ก็ทำหื้อกรรมนั้นน่ะ ส่งเถิงเตวดาไปตกมนรก เตวดาก็มีสิทธิ์ตกมนรก บ่ใจ้เมินนะ นึ่งพุทธันดรก่อน ปอดโธ นึ่งพุทธันดรนี่จะกี่ปันปี๋บ่ฮู้เน่อ แม้ได้เกิดมาเป๋นมนุษย์ ก็โดนใส่โต้ษใส่ความแทบทุกจาตินะ ทั้งๆ ตี้ตั๋วเก่าอยู่ดีๆ มาจ๋นเถิงสมัยพระพุทธเจ้าของเฮา เตวดาต๋นนั้นใจ๊กรรมเสี้ยงแล้วก็มาเกิดเป๋นมนุษย์ มาเป๋นลูกของพราหมณ์ อยู่ตี้กรุงสาวัตถี มีจื้อว่าทานมานพ เมื่อใหญ่ขึ้นมาก็ไปฟังธรรมพระศาสดา เกิดความเลื่อมใสศรัทธาก็ขอบวช เนื่องจากกรรมตี้เกยทำไว้ยังบ่สิ้นสุดเตื้อ เวลาออกบิณฑบาตหรือจะไปตี้ไหน ก็จะมีภาพแม่ญิงนี่เตียวตวยหลังตลอด แต่ตั๋วต้านผ่อบ่หัน ต้านก็เลยถูกจาวบ้านตี้ใส่บาตรล้อเลียนว่า พระคุณเจ้า ข้าวปากนี้สำหรับพระคุณเจ้าเน่อ ข้าวแถมปากนี้สำหรับเปื้อนแม่ญิงของต้านเน่อ นอกจากนี้ก็ยังถูกเปื้อนภิกษุตังหลายล้อเลียน ต้านก็เลยได้มีจื้อว่าพระโกณฑานะ นะ แปลว่าผู้ทรงไว้ซึ่งผลแห่งกรรมชั่ว นะ ถึงแม้จะได้รับขนานนามอย่างนั้น ต้านก็อดทน อดทน อดทน เพราะคือว่ามันเป๋นกรรมเก่าของตน แต่เมื่อบวชมาเมินเข้า เมินเข้า ต้านก็อดทนบ่ไหว ก็เลยโต้ตอบไปพ่อง ก็บอกว่าพวกต้านนั่นแหละเป๋นคนชั่ว อุปัชฌาย์ของต้านบ่สั่งบ่สอนหยังกา กรณีมีพระมาล้อเลียน พุทธเจ้าฮู้ว่าพระคุณเจ้ารูปนี้คือพระโกณฑานะ อู้กำหยาบกับภิกษุตวยกั๋น พุทธเจ้าก็ฮ้องต้านมาเตือน มาสอนว่าตั๋วเธอบ่อาจใจ๊กรรมตี้ทำไว้ในปางก่อนหื้อหมดไป จึงเป๋นอย่างนี้ ต่อไปเธอบ่ดีว่ากำหยาบอย่างอี้เน่อ เธออย่ากล่าวกำหยาบกับใผ เพราะผู้ตี้เธอว่าฮ้าย เขาก็จะโต้ตอบเธอด้วยกำตี้อาศัยก๋านแข่งดี ย่อมจะนำตุ๊กข์มาหื้อ นะ ผู้ด่าตอบก็จะต้องประสบความตุ๊กข์ ถ้าเธอมีมรรคผลเป๋นแก่นสาร ความแข่งดีนี้จะหมดไป พระเถระฟังแล้วก็สลดใจ๋ ตั้งแต่นั้นมาต้านก็บ่ได้อู้ได้ตอบใผ บ่ได้ตอบกำหยาบอันใด ตั้งใจ๋ปฏิบัติต๋ามกำสอนพระพุทธเจ้า มุ่งตี้จะทำพระนิพพานหื้อแจ้ง ในตี้สุดก็เป๋นอรหันต์ เมื่อกรรมเก่าหมด จากเรื่องตี้เล่าหื้อฟังนี้ เฮาจะหันว่ากรรมเล็กๆ น้อยๆ นะ ตี้ทำด้วยความคึกคะนอง บ่ดีกึ๊ดว่ามันมีผล นะ บ่ดีว่าไปดูหมิ่นตี้ว่าเฮาทำมันค่มเถิงเฮา หม้อน้ำยังเต๋มด้วยหยดน้ำทีละหยดละหยดฉันใด คนพาลสันดานหยาบ เมื่อสั่งสมบาปทีละน้อยละน้อย ก็เต๋มไปด้วยบาป คนตี้มีปัญญา เปิ้นจะสั่งสมคุณงามความดี นอกจากตั๋วเองจะสั่งสมคุณงามความดีแล้ว ก็ยังสนับสนุนผู้อื่นได้ทำความดีแถมต่อไป ถึงแม้จะเป๋นความดีเพียงเล็กน้อยก็ต๋าม ก็ควรตี้จะสั่งสมเอาไว้ จะไปดูถูกบุญ เพราะบุญนี่เป๋นปัจจัยสำคัญ ตี้จะนำปาความประสบสุขสำเร็จเกิดขึ้น ถ้ามีบุญอะหยังก็มาเถิง คนก็มาเถิง สิ่งดีๆ ก็มาเถิง เฮาก็ควรตี้จะขวนขวายทำกั๋น บ่ดีดูหมิ่นบุญเพียงเล็กน้อยว่าจะบ่หื้อผล นะ ญาติโยมอันเป๋นผู้มีบุญ ญาติโยมบ่ควรตี้พลั้งพลาดไปทำบาปอกุศล แม้เพียงเล็กน้อยก็เหมือนกั๋น นะ อย่าทำเพราะหันว่าความสนุกสนาน หื้อหมั่นควบคุมก๋ายวาจ๋าใจ๋ของเฮาหื้อดี บ่ดีหื้อมันไปกระทบกับใผ นะ เฮาเกิดมาเปื้อเฮาสั่งสมบุญโล เปื้อสร้างบารมีกั๋นโน จาตินี้ก็ควรจะสร้างความดี เก็บเกี่ยวเอาบุญกุศลหื้อได้นักตี้สุด บ่ว่าจะเป๋นบุญตี้เกิดจากก๋านหื้อตาน ฮักษาศีล ภาวนา ก็ตั้งอกตั้งใจ๋ทำ โอกาสดีๆ ตี้เฮาได้จาติก๋ำเนิดเกิดเป๋นคน มันก็อาจจะมีเพียงจาตินี้จาติเดียว กำว่ามีจาตินี้จาติเดียว บ่ได้หมายเถิงว่าเฮาจะเข้าสู่นิพพาน เฮาจะต้องไปลงอบาย เฮาอาจจะไปเกิดเป๋นสัตว์เดรัจฉานก็ได้ เพราะมันแน่นอนอยู่แล้ว มนุษย์ตี้ต๋ายจากโลกนี้ไปแล้ว จะได้ปิ๊กมาเกิดแถมนี่ มันยาก อุปมาตี้ไปเกิดบนอบายเนี่ย ไปเกิดในอบายภูมิ เหมือนงัวตั๋วนึ่ง ไปเกิดอบายภูมิ มีก้าเต้ากับขนงัว ตี้จะได้ปิ๊กมาเกิดแถมก็มีก้าเต้ากับเขางัวเต้าอั้น งัวตึงตั๋วอะหยังนักกว่ากั๋น ดังนั้น เฮาสร้างความมั่นใจ๋หื้อตั๋วเอง โดยก๋านบำเพ็งบารมี เจริญตานศีลภาวนาหื้อเต๋มตี้ โดยเฉพาะสมาธิภาวนา ควรจะเป๋นกิจวัตรประจ๋ำวันเหมือนเฮากิ๋นข้าวเลย เฮายังกิ๋นข้าวตึงวัน เหมือนเฮาอาบน้ำชำระร่างก๋าย เฮายังอาบน้ำตึงวัน ค่ำมาก็อาบน้ำ เจ๊ามาก็อาบน้ำ เฮาต้องหมั่นฝึกฝน ขยันหมั่นเพียร ทำไปเรื่อยๆ เนาะ ญาติโยมเนาะ ผ่อเวลาแล้วก็ปอสมควรแก่เวลา นี่ บ่าเดี่ยวนี้ก็เวลา 5 โมง 50 แล้ว ก็ประชาสัมพันธ์เหียหน้อย ข่าวสารงานบุญ ห่วงเดือนกันยานี่ก็วันตี้ 24 กันยานี่ ใผว่างก็เจิญจวนเน่อ มาฮ่วมตานพัดลมตี้วัดปากตางเจริญนี่เนาะ แล้วต้นเดือนตุลา วันตี้ 3 ตุลา คณะสงฆ์อำเภอดอยหล่อเปิ้นจะจัดโครงก๋านธรรมสัญจรขึ้น ณ ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เวลาเตี้ยงเป๋นต้นไป องค์เทศน์พระเดชพระคุณพระเทพรัตนนายก เจ้าอาวาสวัดพระธาตุหริภุญชัย เจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัยเป๋นองค์เทศน์ ในวันตี้ 3 ตุลา 12 ตุลาก็ต๋ามสปอตประชาสัมพันธ์ไป ตอดกฐินวางศิลาฤกษ์สร้างศาลาตี้พักสงฆ์เหล่ามณฑา วันตี้ 12 ตุลา เวลาบ่ายโมงเป๋นต้นไป ญาติโยมมาตั้งแต่เมื่อไงก็ได้ บางคนก็ชอบมาวันดา มันดูต่างทำบุญดี ได้ไปดาครัวจ้วยเปิ้นตวย ได้ไปแอ่วสถานตี้ ถ้ามาวันงานเนี่ย โอ้ มันได้อู้กั๋นดี เนี่ย จะมาวันดาก็ได้ วันตี้ 11 ตุลา จะมาวันงาน ถ้าบ่สะดวกมาเมื่อตอน ก็มาเมื่อเจ๊า ใผมาเมื่อเจ๊ามาไงก็ได้ตอกหลักมงคลเลย มาก็มาตอกเลย บางท่าน โอ้ มาแวบหื้อหน้อย แล้วก้อยไปทำงานอีกก็ได้นะ หรือจะไปตอกวันตี้ 11 เมื่อแลงก็ได้ ต๋ามใจ๋ สะดวกนะ ตั้งแต่วันตี้ 11 ไปเลย แล้วก็วันตี้ 13 นี่ ตี้อารามทุ่งเศรษฐีสันต๋อ เวียงป่าเป้า ตอดกฐินแล้วก็ทำบุญถวายตานศาลาตี้สันต๋อทุ่งเศรษฐี วันตี้ 13 ตุลา เวลาต๋อนบ่ายเหมือนกั๋น แล้วก็วันตี้ 14 ก็วางศิลาฤกษ์สร้างเจดีย์ตี้วัดสันกวาล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ นะ วันตี้ 15 ก็ตี้วัดใหม่สันตึง ขวางเปา 16 ก็ตี้วัดสบแจ๋มฝั่งซ้าย สามสี่งานนี่ก็โดยคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน เปิ้นตั้งเจตนาสร้างเจดีย์เป๋นตานในพุทธศาสนา บ่ว่าจะเป๋นวัดสันกวาล วัดสบแจ๋มฝั่งซ้าย วัดบ้านโป่ง บ้านโป่งฮอดปู้นน่ะ บ้านโป่ง ตำบลหางดงฮอดเนาะ เอาเดือนตุลานี่ครบจบไป โอ้ เกือบลืมไปก่ะ วันตี้ 18 นี่ก็ธรรมสัญจรแถมตี้วัดสันกวาลเนาะ เกือบลืมไป เอาละบ่เนาะ วันนี้คงบ่ได้เปิดสายนะ บ่ได้เปิดสาย วันตี้ 11 ตุลาเมื่อเจ๊านั้นก็ตักบาตรเทโวนะ ตี้วัดพระธาตุดอยน้อย วันตี้ 11 นะ วันแฮมค่ำ แล้วก็ในเวียงปู้นก็หลายตี้ วัดฝายหินก็มี แต่ละญาติโยมอยู่ฝั่งน้ำปิง เผิกวันออกเพ่ บ่สะดวก จะไปตี้วัดฝายหินก็ไก๋ ก็เจิญจวนเน่อ ตี้วัดเกตการามนะ โดยหน่วยอบรมประชาชนประจ๋ำตำบลวัดเกต ร่วมกับคณะศรัทธาวัดเกตการามนะ เจิญจวนญาติโยมไปร่วมตักบาตรเทโวโรหณะ ในวันอังคารตี้ 11 ตุลา เวลา 7 นาฬิกาเป๋นต้นไป สถานที่ ณ วัดเกตการาม อำเภอเมืองเจียงใหม่ พระสงฆ์ 29 รูปเนาะ ตี้วัดเกตการามนะ วันตี้ 11 ก็เจิญจวนญาติโยมตวย ผ่อเวลาแล้วก็คงจะปอสมควรแก่เวลา ขอความสุขความสวัสดีจงได้มีแก่ปี้น้องศรัทธาญาติโยมตังหลายทุกคนทุกท่าน อาตมาภาพขอนำรายก๋านจากลาญาติโยมไปก่อน วันนี้ได้อู้ได้จ๋าอันใดผิดพลาดประก๋านใดก็ขอสุมาอภัย อันใดตี้เป๋นสาระก็ขอหื้อต้านตังหลายเก็บไว้ สอนจิตสอนใจ๋ นำไปเผยแผ่ เปื้อความเจริญรุ่งเรืองของพระพุทธศาสนากว้าง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5